คลื่นสีขาวเฮานี่นะ วัดหนองผ้าขาว วัดปากตางเจริญ วัดดอยน้อย หลวงพ่อวัดโขงขาว หลวงพ่อวัดดอยน้อยนะ วันพูกนี้ถ้าว่าจะใดอาตมาวันพูกจะลัดไปนิมนต์ละวันพูก ถ้าว่าจ๊าไปก็เวลา วันพูกนี้ต้องถามโชเฟอร์ก่อน ถ้าโชเฟอร์สารถีว่าง วันพูกอาตมาก็จะไล่เลี่ยนิมนต์ละ อาตมาจะไล่นิมนต์ละวันพูก ถ้าเฮาบ่ไปก็ดินปอกหางหมู ศรัทธาญาติโยม เวลาก็ไล่มาติ๊กๆ จะไปวันพูกละ จะไป เออ จะไปวันพูกเอา เออ พูกเนี่ย ไหนๆ มันก็ได้ไปละ พูกจะไล่เลี่ยนิมนต์หื้อมันเสี้ยงเหีย ในกลุ่มเฮานี่นะ กลุ่มเฮาเนี่ย วันพูกก็จะไล่เลี่ย ไล่นิมนต์ ถือว่า เออ ประมาณ สูงสุดก็ประมาณพระเข้าตอน เออ ประมาณพระเข้าตอน หรือว่าวันค่ำบ่ก็หมู่อะ เออ เพราะบางทีเฮาไปมันก็ บางที เอาละ วันก๋านเวลามันน้อย เออ เอาไปวันอื่นดีกว่า เวลามันนักดี อ่ะ อย่างใดวันพูกนี้ถ้ามีเวลา อาตมาจะเข้าไปไล่นิมนต์ครูบาอาจ๋ารย์ วันพูกไล่นิมนต์เหีย เออ มันใก้มาติ๊กๆ แล้ว วันนี้วันตี้หยังละ 12 ละ ก็เหลือเวลาแหมเดือนป๋ายเหีย มันก็เวลาก็ไล่ติด ไล่ติดมา ศรัทธาญาติโยมเหย ถ้าเฮาบ่ทำก็บ่มีใผทำ เออ มันก็จะไปสืบ สืบ สืบ สืบนาคะเสถียรไปเรื่อยๆ สืบนาคะเสถียรไปเรื่อยๆ เนาะ เออ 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 ฮู้แล้วนะ เจ๊เจ๊ บ่ต้องบอก บ่ต้องบอก ฮู้แล้ว ก็ตึงจะไปอยู่แล้ววันพูก เออ แล้วก็ศรัทธาญาติโยม วันตี้ 5 ตี้ 6 ธันวาเน่อ งานปอยหลวงวัดอาตมาภาพ งานปอยหลวง เสนาสนะต่างๆ กุฏิ โฮงครัว ห้องน้ำ พระธาตุ จะได้ตานในวันตี้ 7 เนาะ ความจริงนี่วันตานวันตี้ 7 แต่ว่างานเนี่ยจะเริ่มตั้งแต่วันตี้ 5 เป๋นต้นไป 5 กับ 6 เนี่ย ไฮไลท์จะอยู่วันตี้ 6 ไฮไลท์จะอยู่วันตี้ 6 เนาะ ศรัทธาญาติโยม อันนี้ก็ ศรัทธาญาติโยมก็อาจจะไปลืมเน่อ ไปกิ๋นไปตานกั๋นตี้วัดอาตมาภาพ แล้วก็วันตี้ 6 นั้นก็เป๋นวันแห่ธรรมาสน์ตวย สำหรับแผ่นทองตี้ศรัทธาญาติโยมจ้วยกั๋นฮ้ายจ้วยกั๋นฮอมมาเป๋นปี๋ ศรัทธาญาติโยมจ้วยกั๋นฮ้ายกั๋นฮอมมา แผ่นทองตี้จะติดธรรมาสน์ก็เรียบร้อย เบญจมินทร์ วัดพระธาตุสะหลีจอมตองเป๋นตี้เรียบร้อยละ ตะวานี้ก็ได้ส่งปัจจัยไป ท่านเจ้าอาวาสก็เอาไปถวายหลวงพ่อละ สำหรับตี้แผ่นทองตี้ศรัทธาญาติโยมฮอมกั๋น คนละติ คนละเตาะ คนละแผ่น สองแผ่น แปดแผ่น เก้าแผ่น ตี้ศรัทธาญาติโยมฮอมกับอาตมามา ก็เรียบร้อยละ บัดนี้ก็ได้เอาปัจจัยไปถวายหลวงพ่อละ แล้วหลวงพ่อก็จะจัดก๋านไปซื้อแผ่นทองมา ก็เปิ้นจะติดธรรมาสน์ ศรัทธาญาติโยมบ่ต้องกังขาว่า เอ๊ะ สตางค์ตี้ฮอมแผ่นทองเนี่ย บางคนก็เอาเก้าแผ่น 10 แผ่น บางคนก็เอา 100 บางคนก็เอาเป๋นหลายๆ แผ่นเนี่ย จะเถิงมือของอาตมาแล้วกา ก็เถิงหมดกู้บาทกู้สตางค์ เถิงหมดกู้บาทกู้สตางค์ แล้วก็ได้รวบรวมหื้อต้านเจ้าอาวาสนำไป ตี้วัดพระธาตุสะหลีจอมตอง ถวายหลวงพ่อเบญจมินทร์เรียบร้อยละ แล้วก็หลวงพ่อเปิ้นก็จะจัดก๋านทาสี จัดก๋านขัด ขัดอะหยัง เปิ้นก็จะเอาแผ่นทองติดละ วันตี้ 6 เน่อ วันตี้ 6 นี่เปิ้นก็จะแห่ลุกแต่พระธาตุสะหลีจอมตองมา เอามาจุกั๋นตี้ร้านปทุมทิพย์ ตี้ร้านปทุมทิพย์บ้านสันเหมืองนี่นะ ร้านปทุมทิพย์ก๋านเกษตรนี่นะ แล้วก็เปิ้นก็จะแห่เข้าวัดเข้าวามา เป๋นเครื่อง เป๋นอลังก๋านงานสร้าง ตี้นี้ตัง ปี้น้องไตเฮา ปี้น้องไตใหญ่ ตี้อยู่หนองสลิงก็จะเอาก๋องปู๋เจ ก๋องก้นยาวมา ทรงป่ง ทรงป่ง นะ เปิ้นมีก็ไปกุมเนาะ ปี้น้องไต เปิ้นก็จะแห่กั๋น เปิ้นก็จะมาแห่กั๋น แล้วก็ตังโต้งหัวจ๊างกะ ตังโต้งหัวจ๊าง ปี้น้องปากะยอ เปิ้นก็จะแห่ เปิ้นก็จะมาแห่สมทบแถม ใผอยากดูมาเน่อ ใผอยากดูก็มา วันตี้ 6 ธันวาคมเนาะ วันตี้ 6 ธันวาคม อันนี้ก็ศรัทธาญาติโยมก็ อ่ะ มาดูกั๋นแล้วกั๋นนะ มาดูกั๋นแล้วกั๋น อาตมาก็บ่จ้างจะว่าเนาะ อาตมาก็บ่จ้างจะว่า ศรัทธาญาติโยมก็มาดูกั๋นเอง อ่ะ ปี้น้องปากะยอวะ ปี้น้องไตวะ เอ้า มันจะมาสูญตานลูกอุ่นอานกั๋นละ ศรัทธาญาติโยม แล้วตี้เปิ้นจะมาแห่ธรรมาสน์นั่นนะ แล้วครัวตานตี้จะเข้ามาแถม ปะโถ ญาติโยมมาผ่อคนเดียวเต๊อะ ปี้น้อง โดยเฉพาะปี้น้องไตตี้มาจากหนองสลิง เป๋นกลุ่ม เปิ้นก็มีก๋องก้นยาวของเปิ้นนั่นน่ะ ทรงป่ง ทรงป่ง นั่นน่ะ เปิ้นแห่เข้ากั๋นแน่ โธ่ ก๋องเปิ้นเนาะ ก๋องก้นยาวนะ ก๋องก้นยาวนะ ก๋องปู๋เจเปิ้นนะ เปิ้นจะได้แห่เข้ามา แต่ส่วนมากนี่ ปี้น้องไตนี่จะมาเมื่อคืนเนาะ ศรัทธาญาติโยม ปี้น้องไตตังหนองสลิงบ้านโฮ่งนี่นะ เปิ้นจะมาเมื่อคืน ส่วนมากนี่เปิ้นบ่แห่มาเมื่อวาน มาเปิ้นจะแห่มาเมื่อคืน แห่มาเมื่อคืน แห่กั๋นทรง เอาเป๋นอันม่วนอันงานเนาะ ปี้น้องไต ก๋านนำของแม่หลวงบานเย็น ของรัฐ ในก๋านนำของแม่หลวงบานเย็นของรัฐ เปิ้นจะได้นำเอาปี้น้องไตจากหนองสลิงมา หนองสลิงบ้านโฮ่งนะ หนองสลิงนี่อยู่บ้านโฮ่งละปูนเน่อ แล้วก็เจิญจวนเน่อ ศรัทธาญาติโยมมากิ๋นฮ่วมตานแหมกั๋น ห้าหก แล้ววันตี้ 7ก็จะมีก๋านตานเสนาสนะต่างๆ จะมีก๋านตานเสนาสนะต่างๆ วันตี้ 7 ธันวาคม อันนี้ก็ แจ้งศรัทธาญาติโยมไป แจ้งศรัทธาญาติโยมไป เนาะ อันนี้ก็ศรัทธาญาติโยมก็จะได้ฮู้กั๋นว่า ต้านอาจ๋ารย์เป๋นจาใดจ๊าอี้นะ วันศุกร์เสาร์ติ๊ดเนาะ ศรัทธาญาติโยม ศุกร์เสาร์ติ๊ดเนาะ วันตี้ 5เป๋นวันศุกร์ วันตี้ 6เป๋นวันเสาร์ วันตี้ 7วันตานเป๋นวันอาทิตย์ ศุกร์เสาร์ติ๊ดเนาะ วันตี้ 5เป๋นวันห้างน้อย วันตี้ 6เป๋นวันห้างหลวง วันแห่ครัวตาน แต่ปอยหลวงนี่ ปอยหลวงตี้วัดเนาะ ศรัทธาญาติโยม ปอยหลวงตี้วัด แต่ตี้บ้านก็มี ถ้าใผจะเอาบ้าน ศรัทธาญาติโยมมาพ่อง เปิ้นก็จะจัดตี้บ้าน ก็มีพ่อง แต่ส่วนมากจะจัดตี้วัด งานปอยหลวง จะจัดตี้วัดไปนัก ส่วนตี้บ้านก็มีเหมือนกั๋น ใผจะจัดกิ๋นเลี้ยงกั๋นบ้านก็ได้ อันนี้ก็คือ งานปอยหลวงเน่อ ยายน้อยกาดนัดมาปรากฏโตเน่อ ยายน้อย ป้อหลวงพงษ์ป่าซางเน่อ เจิญเน่อ มาปรากฏโตตวยเน่อ ป้อหลวงพงษ์ป่าซางนะ เออ เนาะ มาโฮมมาหามกั๋น แล้วก็ศรัทธาญาติโยม ทีมงานธรรมะคลายเครียดก็เจิญทุกท่านเน่อ ถ้าสะดวกเนาะ ลุงหนุ่ยก็ดี ปี้ใหม่ก็ดี เจิญทุกท่านเลย ทีมงานธรรมะคลายเครียดเนาะ ถ้าสะดวกเจิญมา แล้วก็ท่านหัวหน้าสถานีทุกสถานีเน่อ ตี้อาตมากล่าวไปนี่นะ ก็เจิญกั๋นเน่อ ต๋ามสะดวกเน่อ วันตี้ 5 ตี้ 6 ก็แล้วแต่ท่าน เอาสะดวกของท่านก็แล้วกั๋น ถ้าว่าสะดวกมาก็เจิญเน่อ เจิญทุกท่านหัวหน้าสถานีทุกสถานีตี้เสียงนี่ตี้อันอาตมาภาพได้กล่าวไปเนาะ วันนี้ก็ศรัทธาญาติโยม ช่วงนี้ก็เป๋นช่วงของฤดูกาลก๋านกฐิน ฤดูกาลก๋านกฐิน ก็ถือว่า วันเวลานี้ก็ยังเหลือแถมประมาณ 20 กว่าวันเนาะ เพราะว่าฤดูกาลแห่งกฐินนี่ก็เข้ามาวันตี้ 8 9 10 11 12 ก็เข้ามาได้ 5 วันละ แล้วก็กฐินหลายวัดหลายวาก็เข้า เริ่มทอดกฐินกั๋นไป จ๋ำนวน 5 วันตี้ผ่านมา เข้าวันตี้ 5 เนาะ เข้าวันตี้ 5 แล้วก็จะต่อไปจ๋นเถิงวันเดือนยี่เป็ง หรือว่าเพ็ญเดือน 12 วันเพ็ญเดือน 12 น้ำจะนองเต็มตลิ่งนี่นะ เออ วันนั้นเป๋นวันสุดท้ายแห่งฤดูกาลทอดกฐิน อาจจะเป๋นวันสุดท้ายต๊ายสุด วันนั้น วัดไหนบ่มีก็ ถ้าวัดไหนบ่มี แล้วก็ยังบ่มีตี้เปิ้นมาจอง ก็ต้องทำกฐินสามัคคี ทำกฐินน้อย เปื้อเอาอานิสงส์มัน จัดบริวารคนเดียว จัดบริวารเต้าตี้มีอยู่ อันนี้ก็ได้ ศรัทธาญาติโยม คือมันเป๋นได้อานิสงส์แห่งก๋านทอดกฐินว่า เออ วัดเฮาก็มีแล้ว นี่นะ ศรัทธาญาติโยมเนาะ วันนี้อาตมาภาพจะได้เอาเถิงเรื่องลอยกระทงแน่ ลอยกระทงปี๋นี้ตรงกับวันพุธตี้ 5 พฤศจิกายน ตรงกับวันพุธพอดี เป๋นเป็งปุ๊ดเน่อ เป๋นเป็งปุ๊ดเนาะ แต่ปี๋นี้มันมีก๋านเตศน์ธรรมหลวง ปี๋นี้ก็คงจะต้องงด งดวันเป็งปุ๊ด คงบ่ได้ไปตักบาตรละ เพราะว่าถ้าขืนตักบาตรเตี้ยงคืนก็บ่ต้องได้หลับกั๋นละ เพราะจะต้องได้เตศน์ธรรมตลอดวันตลอดคืน บ่ได้หลับกั๋นละ ศรัทธาญาติโยม ฉะนั้นก็ตี้วัดอาตมาก็ของด งดเป็งปุ๊ด งดเหียปุ๊ดนึ่งเนาะ งดเหียครั้งนึ่ง เพราะว่าจะต้องตื่นเจ๊ากั๋นนะ ตี 3 ตี 4 ก็ต้องตื่นแล้ว พอตี 5 ก็ต้องมาเริ่มเตศน์ธรรมตั้งแต่ทศพรหิมพานต์ ตานขันธ์ไปยาวๆ เลยอะ เนาะ ตี้วัดอาตมาก็ปี๋นี้ เฮาตักบาตรเทโวไปแล้ว เป็งปุ๊ดเฮาก็ขอเหียปุ๊ดนึ่ง ขอเหียปุ๊ดนึ่ง โอกาสหน้าปาใหม่ค่อยว่ากั๋น ก๋านลอยกระทงนั้น ถามว่ามันเป๋นของคนเมืองแต๊ก่อ มันก็บ่ใจ้ มาจากสุโขทัยเนาะ มาจากต๋ำนานแต๊ๆ ก็คือสุโขทัยเริ่ม แล้วก็สืบต่อกั๋นมา สมัยแต่ก่อนบ้านเฮานี่ก็บ่มีเตื้อลอยกระทง ก็มีก๋านส่ง มันก็มีก๋าน มันบ่ใจ้เป๋นก๋านลอยกระทง สมัยก่อนนี่เป๋นก๋านส่งสตวง ส่งเคราะห์ส่งนาม อันนี้มีนะ มีแต่โบราณเหมือนกั๋น ส่งสตวง สตวงก็คือกระทงนั้นน่ะ มีก๋านเอาส่งไป เปื้อสะเดาะเคราะห์ ไล่เคราะห์ ไล่นามไป เคราะห์ 13 นาม 15 เคราะห์ตังหน้าจ๋นหลัง สมัยแต่ก่อนเปิ้นส่ง เปิ้นบ่ได้เอาลอย ส่งไปต๋ามข้างตางกา ส่งไปจ่งน้ำกา หื้อเคราะห์มันไป ภายหลังมันก็ พิธีก๋านลอยกระทงนี่มันก็สืบกั๋นมาจากกรุงสุโขทัยขึ้นมา จากนั้นมันก็เป๋นตี้ มันก็มาผสมผสานกับปี้น้องคนเหนือเฮา ตี้ได้เอากระทงหรือว่าสตวงเนี่ยส่งไป เปื้อส่งเคราะห์ส่งนามเนี่ย มันก็เลยมาเป๋นประจวบเหมาะกั๋น ก็เลยเอามาผสมผสานกั๋นลอย เอาลอยน้ำ เอาลอยน้ำ ก็เรียกว่าลอยสตวง คนตางเหนือเฮาจะฮ้องว่าลอยสตวง ในสตวงนั้นก็จะมีฮูปสัตว์ ฮูปสิ่ง เอาส่ง เปิ้นว่าเอาส่งเคราะห์ ฮูปสัตว์ ฮูปสิ่งต่างๆ ฮูปสัตว์ ฮูปสิ่งต่างๆ ฮูปฮุ้ง ฮูปหยัง จ๊าง ม้า งัว ควาย หมู เห็ด เป็ด ไก่ แมงนิ่ว แมงเหนี่ยง โด เปิ้นส่งไปนะ เปิ้นว่าเอาส่งหื้อปู่แถนย่าแถน เป๋นตั๋วแทนของคน ห้ามเอาชีวิตคน ห้ามเอาชีวิตคน โดยก๋านส่งสตวงเนี่ย ห้ามเอาชีวิตคน ส่งไปหื้อละเน่อ ต้องก๋านสัตว์อะหยังก็เอาไปหื้อละ ก็เป๋นตั๋วแตน สัตว์เหล่านั้นน่ะเป๋นตั๋วแตน ฮูปสัตว์นะ บ่ใจ้ตั๋วสัตว์นะ ฮูปสัตว์ เปิ้นปั้นฮูป ปั้นฮูป ปั้นฮูป สัตว์นั้นสัตว์นี้ แก๋งส้มแก๋งหวาน ตี้เปิ้นส่งไป แก๋งส้มแก๋งหวาน ก็คืออาหารหวานคาวนั้นน่ะ ถ้าเฮาอู้แก๋งส้มแก๋งหวาน ละอ่อนรุ่นหลังก็บ่เข้าใจ๋ ก็อาหารหวานคาวน่ะ ส่งไป ส่งไปเอาหื้อผี เอาง่ายๆ เอาหื้อผี เอาหื้อปู่แถนย่าแถน ป้อเกิดแม่เกิดหยังบ่ มันเป๋นตั๋วส่ง ฮูปสัตว์ไปแล้วเน่อ แล้วห้ามมาคุยคนเน่อ ห้ามมาคุยคน ห้ามมาคุยสัตว์แต๊ๆ บ่หื้อ บ่หื้อ เอาหมู่นี้ไป ก็ส่งต๋ามสตวงนั้น ลอยน้ำไป อันนี้เป๋นก๋านส่งสตวง แต่ภายหลังมานั้นก๋านลอยกระทงเนี่ย มันก็มีข้อพลิกผันไป พลิกผันจาใด พลิกผัน เป๋นก๋านสนุกสนานเฮฮา พ่องก็ว่าเป๋นก๋านสุมาเจ้าแม่คงคา เป๋นก๋านสุมาเจ้าแม่คงคา ก็คือเจ้าแม่น้ำอะ เจ้าแม่น้ำคงคา ส่งเปื้อว่าสุมาเจ้าแม่คงคาไป แล้วก็เป๋นก๋านสื่อความฮักกั๋น คนสมัยหลังนี่นะ ยุคหลังนี่นะ ก็คือว่าเป๋นสื่อหื้อคนฮักกั๋น เอากระทงไปหื้อมันไปปะกั๋นเน่อ กูก็ลอย กูก็ลอย มึงก็ลอยไป หื้อมันไปโจนกั๋น ถ้ากระทงไปโจนกั๋นก็แสดงว่าความฮักสมหวัง ถ้ากระทงปัดกั๋นไปคนตี้คนตางก็แสดงว่า เออ ความฮักบ่สมหวัง กระทงหลงตางอย่างไชยามิตรชัยมันว่า อย่างไชยามิตรชัยว่านะ เออ กระทงหลงตางมันปัดกับคนตี้คนตาง อันนี้ก็แสดงว่าไม่สมหวัง ความฮักบ่สมหวัง เออ นั่นน่ะเหมาะ ว่าอั้นน่ะเหมาะ อันนี้คือก๋านลอยกระทงหรือก๋านลอยสตวงนั้น สมัยก่อนเนี่ยเปิ้นจะเอาป่อยเคราะห์ป่อยนามไป ส่งไปหื้อผีปู่แถนย่าแถนเจ้ากรรมนายเวรต่างๆ เนี่ยเอาไป เออ แล้วห้ามมาเบียดเบียนกั๋นเน่อ อันนี้ส่งไปหื้อแล้วนะ อันนี้เปิ้นฮ้องว่าก๋านส่ง แป๋งสตวง แต่ภายหลังมานี่มันก็มีก๋านสุมาเจ้าแม่คงคา มีก๋านกระทง มีก๋านจิบอกฟืนบอกไฟกั๋น โอ้ บ่าเดี่ยวบ่าหน้าเอี่ยว ศรัทธาญาติโยม อาตมาบ่าเอี่ยวเด้อ เป๋นเต้าใดเต้าเบา กั๋ว กั๋วหยัง กั๋วบ่าทบ บ่าผาบบ่าทบ เขาจิจ้งใส่กั๋น ศรัทธาญาติโยม จิขว้างใส่กั๋น บ่าทบใหญ่แล้ว บ่าใหญ่เตื้อ จ้งใส่กั๋น เป๋นอันตราย ถ้าเป๋นไปได้ก็อยากจะหื้อตังหน่วยงานราชก๋านต่างๆ เจ้าหน้าตี้ตำรวจก็ควรดูแลพ่อง ในก๋านเล่นบ่าทบ เล่นหื้อมันมีระเบียบ จะไปขว้างใส่กั๋น แต่ละงานเนี่ยมันมีคนเจ็บ คนหยัง โอ้ มันอันตรายนะ เฮาคนตั้งใจ๋จะไปเอี่ยวแล้วไปก็ เอาคนมาเจ็บเหีย ขว้างใส่กั๋น ขว้างถูกเนื้อถูกตั๋วกั๋น ป่วยก๋านกั๋น สมัยก่อนนี่เปิ้นจิบอกไฟหื้อเป๋นธรรมเนียม เอากระทงไปลอยแล้วก็จิบอกไฟหื้อมันเป๋นธรรมเนียม ต๋ามผางพระอาทิตย์เหีย ขอหื้อเป๋นมีแสงสว่างเน่อ หยังเน่อ เยียะ มันก็เป๋นก๋านส่งเคราะห์ส่งนามไปตวย แต่ภายหลังมามันก็มีคนตี้กึ๊ดไปแหมอย่างนึ่ง จะได้สตางค์ไปเอาของเปิ้น ก็มีนะ บางคนก็ไปเกิดเอาสตางค์ในกระทงก็มี แล้วมันจะดีกับเขาก่ออาจ๋ารย์ ก็เปิ้นตึงบอกว่าส่งเคราะห์ เฮาไปเอาก็ เฮาก็ไปเอาเคราะห์เปิ้นนะกะ แต่เฮาว่านักก็บ่ได้เนาะ มันจะบ่ดีกับเฮา ฉะนั้นเฮาก็อู้เต้าตี้มันควรอู้เต้าอั้นนะ ญาติโยมตี้หันดีหันงามก็ เหมาะก็ควรพิจารณา อันนี้ส่วนของกระทงนะ ส่วนของกระทงมันผสมผสานกับตังเหนือเฮา ปอดีตังเหนือเฮานี่มันก็มีก๋านส่งสะตวง ลอยสะตวงเนี่ย มันก็มีอย่างเงี้ย สมัยก่อนส่งเคราะห์ส่งนามไป บ่าเดี่ยวก็มีเหมือนกั๋น แต่บ่าเดี่ยวนี่มันจะไปสื่อต่างๆ ก่อนตี้จะลอยกระทงไป เขาจะมีอธิษฐานนะ ละอ่อนบ่าเดี่ยว อธิษฐานขอหื้อเฮียนหนังสือเก่ง ถ้ากระทงไปเถิงตี้หมายก็ขอหื้อเฮียนเก่ง อะหยังบ่ฮู้เขาก็ว่าไป บางคนก็ แต่ส่วนมากจะอยู่ในสื่อฮะ อาจจะอยู่ในสื่อฮะ ขอหื้อความฮักสมหวัง มันจะเป๋นอย่างอี้ไปนัก อย่างตี้อาตมาว่า ถ้ากระทงมันไปโจนกั๋น กระทงไปตวยกั๋น โอ้ ความฮักจะสมหวัง แต่ถ้ากระทงปัดกั๋น กระทงหลงทางไปก็บอกว่า โอ้ ความฮักบ่สมหวัง นั่น ว่ากั๋นเข้าไป ว่ากั๋นเข้าไป เฮาก็มันของมันลอยน้ำเนาะ ศรัทธาญาติโยม ถ้าจะเอาความจริงนะ ถ้าจะเอาความจริงแล้วก็ของมันลอยน้ำ มันไปตวยน้ำ ศรัทธาญาติโยม มันก็ปัดกั๋นนะกะ มันไปตวยน้ำอะ น้ำมันก็ปาไหลไปคนละตี้คนละตาง มันบ่ใจ้ว่า สิ่งนี้จะคือ กระทงไปกั๋นคนตี้คนตางแล้วจะต้องพลัดพรากจากกั๋น มันบ่ใจ้ เพราะว่ากระทงมันลอยน้ำอะ มันก็ย่อมไปตวยกั๋นคนละตี้ แต่ความฮักสมหวังหรือบ่สมหวังนั้นมันแล้วแต่บุพเพสันนิวาส อาตมาว่านะ อันนี้ความกึ๊ดอาตมานะ บ่เท่าความกึ๊ดของคนอื่นไป ความกึ๊ดอาตมามันว่า มันน่าจะเป๋นอย่างอี้ แต่คนส่วนใหญ่ก็คือว่า ถ้ามันไปคนตี้ มันไปคนตี้แล้วเว้ย ก็ยังบ่ฮู้เถิงว่าจิตใจ๋ของคนจะอยู่แน่นอนก่อ บางคนไห้ไว้แต๊ละ กระทงมันหลงตาง กระทงมันปัดกั๋น บางคนไห้แล้วความฮักบ่สมหวัง บางคนจริงๆ จังๆ ฆ่าตั๋วต๋ายก็มี เพราะว่าเจื้อกระทงนั้นน่ะ คือกระทงมันปัดกับคนตี้คนตาง บางคนก็เจื้อว่า เออ ความฮักนี่บ่สมหวัง เอาละ มีเหตุหื้อฆ่าตั๋วต๋ายกั๋นไปนักไปหนาแต่ละปี๋ แล้วก็บ่าทบ บ่าทบบ่าผาบก็เริ่มมีแล้วนะ เฮาจะได้ยินพ่องแล้วนะ ศรัทธาญาติโยมเตือนลูกเตือนหลานเน่อ ก๋านเล่นเนาะ อาตมาเตือนกู้ปี๋กู้ปี๋อะ อาตมาเตือนกู้ปี๋กู้ปี๋อะ ในก๋านเล่นเนาะ เตือนจ๋นบ่จ้างจะเตือนละ อันนี้ก็ป้อใผแม่มันก็จ้วยแนะนำพ่องเน่อ จะไปเล่นในสิ่งตี้มันเป๋นสิ่งตี้มันปะทุรุนแรงไป ปี๋นึ่งๆ เนี่ย ศรัทธาญาติโยม คนเสียมือไปเต้าใด คนเสียนิ้วมือไปเต้าใด คนเสียต๋าไปเต้าใด ก็เพราะว่าบ่าทบเนี่ย คือเปิ้นมีอยู่แล้ว เปิ้นมีบ่าทบของเปิ้น เปิ้นมีขายเป๋นมาตรฐานอยู่แล้ว เป๋า เอามาเปาะกั๋น เต เตแล้วมาเปาะกั๋น เมื่อเอามาเปาะกั๋นแล้วหื้อมันใหญ่ ใหญ่แล้วก็เอากระดาษเข้าปัน เอาสก๊อตเทปเข้าปัน กะลิกกะลิ่นปันจ๋นแน่นแต๊กกำนึ่ง เนี่ย มันจั่งได้บ่มก่อเนี่ย ถ้ามันบ่มก็ เออ ปี๋นึ่งๆ เนี่ย ศรัทธาญาติโยม มันต๋ายกั๋นไปก็มี มือกุดมือด้วนก๋ายเป๋นคนด้วนก็มี ป้อใผแม่มันเน่อ เตือนลูกเตือนเต้า บ่าทบบ่าผาบ เล่นหื้อมันต๋ามประเพณี เล่นหื้อมันปอดี จะไปเอาใหญ่อย่างล้ำเหลือ เฮาบ่ใจ้จะไปเล่นตี้ไหน บางคนก็จะเอาไปขว้าง บางคนก็ตั้งใจ๋จะไปขว้าง ขว้างไอ้นี่ก็มาจังไอ้นี่ เออ จะไปขว้างมัน เยียะ ก็แล้วเปิ้นต๋ายมาตั๋วติดคอกก็บ่คุ้มค่า ศรัทธาญาติโยมเนาะ ป้อแม่ใผก็อบรมเตือนกั๋นไป และทีนี้ก็ ใผตี้จะเป๋นเจ้าภาพก๋านเทศน์ก๋านธรรมเนาะ ตี้วัดไหนตี้เปิ้นตั้งธรรมนะ วัดของญาติโยมตั้งธรรมก็ปี๋นี้ ญาติโยมจะปู๋จาธรรมอย่างเป๋นจ๊ะต๋าปี๋เกิด อาตมาก็แจ้งไป วันนั้นก็แจ้งไป แต่ศรัทธาญาติโยมตังหลายๆ สถานีเปิ้น ตี้เปิ้นบ่ได้ฟังแหมก็นักอยู่ อาตมาก็จะมาไล่เรียงแหมกำนะ สำหรับธรรมจ๊ะต๋าปี๋เกิดของญาติโยมเนาะ ผู้ใดเกิดปี๋ชวด เปิ้งหนู ธรรมกัณฑสปร เป๋นธรรมจ๊ะต๋าปี๋เกิดของญาติโยมเน่อ มี 19 คาถา 19 คาถานี้ญาติโยมก็เอาเตียนแส้ หรือว่าธูป 19 เล่ม หรือว่าผางประทีป 19 ดวง เอาเป๋นคาถาธรรมเน่อ เออ ศรัทธาญาติโยมเหย แต่เดี๋ยวก็มาลืมใหม่เนาะ แต่เดี๋ยวก็มาลืมใหม่ เวลาช่วงแรกมันหมด อู้ ก็ก่ำลังม่วนเนาะ ศรัทธาญาติโยม เดี๋ยวก็เดี๋ยวอาตมามาแหมช่วงนึ่ง ตี 4 ตี 4 เถิงตี 4 เกิ่งนะ ก็เดี๋ยวอาตมาจะมารวบยอดหื้อศรัทธาญาติโยมได้ฟังกั๋น ไปฟังหมุนคลื่นหนีไปไหนเต๊อะเน่อ ก็เดี๋ยวก็ปะกั๋น ขอเจริญปอน ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774-6 หรือสายด่วน 1422 จ๋น เครียด กิ๋นเหล้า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  จน เครียด กิ๋นเหล้า จน เครียด กิ๋นเหล้า ก็เลยยิ่ง จน ยิ่ง ก็เลิกสิ เหล้า จน เลิกเหล้า เลิกจน เริ่มต้นเข้าพรรษานี้ กำลังติดต่ออยู่ครับ นิมนต์ได้เลยครับ เอาละเน่อ ศรัทธาญาติโยม มาเถิงช่วงตี้สองของรายก๋าน สัพเพเหระ ปกิณกะ ธรรมะค่อนรุ่งใก้แจ้ง ครับ รายก๋านเสียงธรรมแสงทอง ก็มาปะกั๋นแถมช่วงนึ่ง ช่วงนี้แหมประมาณ 20 กว่านาทีเนาะ ช่วงนี้ ครับ 20 กว่านาที เอาละ อาตมาก็บ่หื้อเสียเวลา ตะกี้อาตมาว่า ใผตี้เปิ้งหนู ปู๋จากัณฑสปอน 19 คาถาเนาะ อันนี้ญาติโยมก็เกียมเตียนแส้ไว้นะ ต๋ามคาถาธรรม ธูปตี้จะเอาบูชาธรรมอะ เออ ตี้จะจุดบูชาธรรมเนาะ ตะกี้ทศปอนนี่มี 19 ละ ต่อไปผู้ตี้เกิดปี๋งัว ปี๋ฉลู ผู้ตี้เปิ้งงัว ปู๋จาธรรมกัณฑ์หิมปานต์เน่อ ปู๋จาธรรมกัณฑ์หิมปานต์ คาถาธรรม 134 คาถา 134 คาถา อันนี้ก็เตียนแส้หรือว่าผางผะตีดเนี่ย เนาะ อันนี้ศรัทธาญาติโยม ตะกี้นะ หิมปานต์เนาะ 134 คาถา ต่อไปผู้ตี้เกิดปี๋ขาน เปิ้งเสือ ปู๋จาธรรมตานขันธ์ เป๋นธรรมจะต๋าปี๋เกิด มี 209 คาถา อันนี้สำหรับเปิ้งเสือเน่อ แล้วก็ต่อไปใผตี้เกิดปี๋เถาะ เปิ้งกระต่าย ธรรมวรรณประเวศ เป๋นจะต๋าปี๋เกิด เป๋นธรรมปี๋เกิดของศรัทธาญาติโยม ผู้ตี้เกิดปี๋เม้า ปี๋เถาะ เปิ้งกระต่าย มี 57 คาถา 57 คาถา ผู้ตี้เกิดปี๋มะโรง ปี๋งูใหญ่ ธรรมจุจก หรือว่าธรรมชูชก เป๋นจะต๋าปี๋เกิด มี 79 คาถา ต่อไปผู้ตี้เกิดเป๋นปี๋งูน้อย ปี๋มะเสง ธรรมจะต๋าปี๋เกิดของศรัทธาญาติโยมก็คือธรรมจุลพล จุลพล หรือว่าจุลปน มี 35 คาถา ผู้ตี้เกิดปี๋มะเมีย ม้า ธรรมมหาพล เป๋นจะต๋าปี๋เกิด มี 80 คาถา 80 คาถา ผู้ตี้เกิดปี๋มะแม เปิ้งแป๊ะ ธรรมกัณฑ์กุมารบาลเน่อ ธรรมกัณฑ์กุมารบาล 101 คาถา 101 คาถา 101 คาถา อันนี้ผู้ตี้เกิดปี๋แป๊ะนะ เปิ้งแป๊ะนะ ผู้ตี้เกิดปี๋วอก ปู๋จาธรรมกัณฑ์มะที หรือว่ากัณฑ์มะซี 90 คาถา 90 คาถา ผู้ตี้เกิดปี๋ละกา เปิ้งไก่ ธรรมกัณฑ์สักกะบัน ศรัทธาญาติโยมอย่าไปสับสนนะ สักกะบันกับกุมารบาลนี่มันคนละผูกคนละกัณฑ์นะ เออ กุมารบาลกัณฑ์ตี้ 8 สักกะบันกัณฑ์ตี้ 10 มาคนละอันเนาะ มารบาลนี่สำหรับผู้ตี้เกิดปี๋แป๊ะ สักกบาลนี่สำหรับผู้ตี้เกิดปี๋ไก่ 43 คาถา ปี๋ไก่เนี่ย สักกบาลนี่นะ 43 คาถา ต่อไปผู้ใด ผู้ตี้เกิดปี๋จอเปิ้งหมา ธรรมมหาราชเป๋นธรรมปี๋เกิดของศรัทธาญาติโยมเน่อ ผู้ตี้เกิดปี๋จอเปิ้งหมา มี 69 คาถา ต่อไปผู้ใดเกิดปี๋กุน ปี๋หมูเปิ้งจ๊าง ธรรมกัณฑ์สักกติ หรือว่าชะกษัตริย์ มี 36 คาถา อันนี้เอาเตียนแส้ต๋ามจ๋ำนวนคาถาธรรมนี้ แล้วก็รวบยอด 12 ปี๋เกิด ผู้ใดตี้ว่า โอ้ ยังบ่ได้ฟังธรรม ก็เอามาฟังธรรมน้องล่านี้ 12 ตั๋วเปิ้ง มีในธรรมกัณฑ์นคร รวบยอด 12 ตั๋วเปิ้ง 12 ราศี มีตี้ธรรมกัณฑ์นคร 48 คาถา รวมตึงหมด 1,000 คาถา อันนี้สำหรับผู้ตี้จะปู๋จาธรรมเป๋นจะต๋าปี๋เกิดของศรัทธาญาติโยมแต่ละท่านนี่นะ เนาะ ปี๋หนูทศพร ปี๋งัวหิมพานต์ ปี๋เสือตานขัน ปี๋กระต่ายวรรณประเวศ ปี๋งูใหญ่จุจก ปี๋งูน้อยจุลปน ปี๋ม้ามหาปน ปี๋แป๊ะกุมารบาล ปี๋วอกมะที ปี๋ไก่สักกบาล ปี๋หมามหาราช ปี๋กุนสักกติ และรวบยอด 12 ตั๋วเปิ้ง 12 ราศี กัณฑ์นคร อันนี้แจ้งกับศรัทธาญาติโยมสำหรับผู้ตี้จะเอาธรรมผูกในเป๋นจะต๋าปี๋เกิด แล้วถ้าเฮาบ่เอาต๋ามปี๋เกิด เฮาจะไปฟังกับเปิ้นเนาะ ได้ก่อต้านอาจ๋ารย์ ได้ ญาติโยมจะบ่เอาต๋ามนั้น จะไปฟังตวยเปิ้นก็ได้ ได้หมด เปิ้นบ่ใจ้จ๋ำกัดก๋าน เปิ้นบ่ใจ้ว่า เออ ญาติโยมนี่บ่หื้อฟังเน่อ เปิ้นตึงบ่ว่า เปิ้นตึงหื้อฟังเนาะ เปิ้นตึงหื้อฟัง ศรัทธาญาติโยมจะไปฟังไหนก็ได้ ถ้าจะเอาต๋ามปี๋เกิดก็ต้องเอาต๋ามตี้อาตมาว่านี้ แต่ถ้าบ่เอาต๋ามปี๋เกิดจะฟังตวยเปิ้น จะฮ่วมฟังตวยเปิ้น เปื้อเอาอานิสงส์ของมันก็ได้ แต่วัดอาตมาภาพนี้วันตี้ 4 นั้นจะเป๋นมาลัยต้นมาลัยป๋าย อานิสงส์เวสสันดรอาจจะเตสน์ไป วันตี้ 4 นะ วันห่อนั่นนะ เปิ้นจะเตสน์ไปก่อน อานิสงส์เวสสันดร มาลัย ปฐมมาลัยต้น ทุติยมาลัยป๋าย เตสน์สามผูกตวยกั๋น แลงวันตี้ 4 แล้วก็วันตี้ 5 นั้นก็เตสน์กั๋นตั้งแต่ตี๋ 5 ไป ทศพร หิมพานต์ ตานขัน ไปจ๋นเถิงปู๊นนะ เข้าคืนบ่ ศรัทธาญาติโยม เข้าคืนบ่ กัณฑ์นครบ่ เปิ้นแห่ต้นโกมส่งๆ บ่ เออ เปิ้นแห่ต้นโกม แห่ไม้แข่ปู๊นนะ เถิงจะจบกั๋นเนาะ อันนี้ก็คืออาตมาก็เอาธรรมต่างๆ นี่นะ มาอู้หื้อศรัทธาญาติโยมได้ฟังกั๋น ศรัทธาญาติโยมพ่องเปิ้นก็ฮู้ละ แต่พ่องก็ถามอยู่ตลอดเวลา ขออภัยเน่อ พ่องก็ถามอยู่ตลอดเวลา อาจ๋ารย์ ก็พ่องเอาธรรมปี๋แล้วมาถามเฮาปี๋นี้อะมะ ปี๋แล้วอี่แม่เอาหยังก่อ เออ โยมเหย ต้องไปขอป้ออาจ๋ารย์เปิ้นปื๊ดสมุดหื้อ เอาป้ออาจ๋ารย์ เอาสมุดนั้นมาก่อ เอาสมุดนั้นผ่อหื้อแม่นะกำมะ เฮาก็บางทีเฮาจะไปจ๋ำจะใด ศรัทธาญาติโยม ธรรมปี๋แล้วเอามาถามเฮา อี่แม่เอาหยังก่อ โอ้ แล้วต้องอาศัยป้อหนาน อาศัยปู่จ๋ารย์ เออ ป้อหนานปื๊ดหนังสือ ปื๊ดสมุดผ่อหื้อกำมะ เออ แม่นี่เอาธรรมหยังปี๋แล้ว เปิ้นสมุดเปิ้นมีลอ เปิ้นผ่อ เอา แม่นั้นเอาธรรมนั้น ธรรมนั้น ธรรมนั้น ตี้มาถามเฮา เฮาก็ไปจ๋ำมันเนาะ มันนักล้ำอะ เออ มันนักล้ำอะ นี่มาถามเฮา เฮาก็ โอ้ย เอ้า ศรัทธาญาติโยม นี่ก็อาตมาก็เอาเกร็ดเล็กเกร็ดน้อยนะวันนี้ เอาเบาๆ เอาเบาๆ มาเล่าหื้อกั๋นฟังกั๋นแล้วกั๋น อาตมาจะเปิดสายแล้วเน่อ อ่ะ เวลามันน้อย อาตมาจะวางสายแล้วเน่อ 083-761-1775 เอ๊ะ พักนี้นะ บ่ฮู้ว่าญาติโยมจะฟังวิทยุ วิทยุคลื่นไหนมีปัญหาก่อ อาตมาเปิดสายไปพักหลังนี่บ่มีใผโทรเลยเหรอ เออ อาตมา ครับ เดี๋ยวยอดมะขามนี่เอามาเฮ็ดไป บอกว่าแกงส้ม แล้วจะเอาอันครับ จะเอามาเฮ็ดไปใส่มะกะลิ ว่านี่แกงหวานนี่นะเจ้า เออ พอได้หลักสม่ำเสมอ ยายอยู่แล้วเนอ พัดเขาเจ้า คนตายโดยไป พันภูเขา ตาขาวยายเจ้า คนหน้าดีไป ขอให้คุณขาวดำเป็นคนบ่ได้ ขอให้คุณขาวดำออก ออกคนบ่ได้ไล่ แต่ยายเกรงใจคุณเจ้า บางครั้งเด้อ เป็นคำเก่าๆ ยายเพราะว่าเจ้าฟังมาเนอะ ขาวดำบักเก่า เป็นของดีที่จัดหาในที่นี้ รายการเจ้า โดยอนุรักษ์ขาวดำบักเก่า การพันธุ์เก่า ด้วยนะ ไปต่อวัดเจริญทันตาอินทา หน้าผู้ตายรอดเจ้า จักฟังข่าวนำ ถ้าอยากฟังข่าว พัดเกินเจ้าก่อนชีวิต อันนี้ก็ พระคุณขอลง กลางวันเจ้า บางครั้งที่กลางวันพัดเจ้า เอาเป็นเจ้าใน ขอบคุณเน้นหนัก ยืนไปงาน แต่ย้ายรำคาญเขา พระนำ 79 อันนั้นเก่า เจ้าว่าเจ้า แม่นา เจ้า เป็นหลักพยายามมาสม่ำเสมอเลยเด้อ อ้าว ขอบคุณยายหน่อยเน้อ อ้าว ขอบคุณเน้อ ครับ ยายน้อย ยายน้อย กาดน้ำ เจริญปอน หลวงตา นมัสการครับ ครับผม โอ้โห หลวงตาบิณฑบาตแต่เช้าตรู่เลยเนาะครับเนาะ ครับผม อ๋อ ครับผม ครับ เป๋นก๋ำลังใจ๋หลวงตานะครับ หลวงตากฤษ ทางโม่ เจริญปอน โอ้ อุ๊ยอิน อ๋อ น่า ได้ยินเสียงอุ๊ยอินน่ะ โอ้ โอ้ เฮ้ย อ๋อ ครับ ครับ อ้าว อุ๊ยอิน อุ๊ยอิน อย่าไปลืมนะ มาแอ่วปอยหลวงเน่อ อุ๊ยอินเน่อ อุ๊ยอิน อุ๊ยอิน 761-1775 เจริญปอน แม่พิสมัย พฤศจิกาเนาะ วันตี้ 4 ตี้ 5 อันนี้วัดอาตมานะ แต่ว่าวัดไหนเปิ้นก็จะตั้งแถมก็อาตมาก็บ่ฮู้เน่อ ตรงกับเป๋นปุ๊ดปี๋นี้นะ ธุ ยินดีแม่เน่อ แม่พิสมัย นางแล ยินดีเน่อ วันนั้นบ่มีสักสาย ศรัทธาญาติโยม วันก่อนนั้นนะ วันก่อนนั้นบ่ฮู้ว่าสถานีใดมีปัญหา บ่มีสักสายวันนั้น เนาะ อันนี้มีละ มีละ ศรัทธาญาติโยมโทรเข้ามาเลยเน่อ โทรเข้ามาเลย 089 อาตมาบ่อนุญาตเน่อ 089 อาตมาใจ๊ไมค์ ใจ๊ออกอากาศเน่อ ศรัทธาญาติโยม โทรมาเบอร์นี้ โทรมาเบอร์นี้ 0837611775 โทรมาเบอร์นี้ เบอร์นี้ เจริญปอน แม่ศรีทร เจ้า ฟังอยู่เจ้า ชัดเจนดีเน่อ เอา ฟังอยู่ ก็มันใก้นี่โล แม่ศรีทรน่ะ สบายดีก่อ เออ สบายดีละแม่ สบายดีเนาะ เออ สบายดีละ โอ้ ช่วงเสาร์อาทิตย์ตี้แล้ว โอ้โห บ่ได้เรื่องได้ราวหยัง ครับ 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 มาเยี่ยมปอยหลวงเน่อ 5-6 ธันวานะ ครับ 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 เออ ยินดีเน่อ แม่จันเรือนสาย แม่จัน แม่เลี้ยงใจ๋บุญ แป๋งเมี่ยงมาเน่อ แม่เลี้ยง แม่จันเน่อ แป๋งเมี่ยงมาเน่อ แม่จันเน่อ เออ เจิญตึงแม่จันเรือนสาย แม่เดือนเพ็ญ ทิมว่าง แม่กันดา ศรีเนตร ปู่ แป๋งเมี่ยงมาตวยเน่อ แม่จันตึงว่าลอ หันหน้าก็ขอกิ๋นเมี่ยง เอ๊ะ มันอย่างใดฮะ มันเมี่ยงแม่จันมันลำเนาะ เนาะ แล้วก็เน่อ น้าแดงปู๊นเน่อ น้าแดงห้วยบงเน่อ แป๋งเมี่ยง แป๋งเมี่ยงงามๆ เน่อ น้าแดง น้าแดงกวีเมือง ปู๊นนะ ห้วยบงหลีเน่อ น้าแดงเน่อ น้าแดงลิง น้าแดงลิง บ่มีจื้อซ้อยเน่อ น้าแดงลิง บ่มีจื้อซ้อยเน่อ เออ ห้วยบง เจ้าเปิ้นฟัง ชุมชนคนเมืองลี้นะ น้าแดงลิงมาเน่อ สุมาเต๊อะ ก็เดี๋ยวคนจะถามละ แดงไหนอะเนาะ มันเปิ้นใส่เฮ้ยอะกำ น้าแดงลิง บ่มีจื้อซ้อย มีก็ 0837611775 มีก็ นะ ศรัทธาญาติโยมเจิญเน่อ ลำปาง เจิญแถวน่านปู๊นเน่อ ปี๋นี้นะ ป้อหนาอุ๊ยหนานประเสริฐ มาเน่อ มาปอยหลวงเน่อ เออ ใผโทรเข้ามา เจิญเน่อ ญาติโยมตี้โทร 089 นี้ 089 อาตมาใจ๊ออกหน้าไมค์เน่อ อาตมาใจ๊ออกอากาศเน่อ ศรัทธาญาติโยม โทรมาเบอร์เพะ 0837611775 เพะ โทรมาเบอร์เพะ เพราะเบอร์นั้นอาตมาใจ๊ออกอากาศ ถ้าอาตมาฮับก็คือ สายไมค์ หน้าไมค์ก็จะต้องหยุดไป แล้วมันมาต่อแถมใหม่มันยาก มาต่อแถมใหม่มันยาก น่าจะเป๋นยายพรนะ ยายพรโทรมา 083 ไว้ก่ะ ยายพร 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 น่าจะแม่นนะก่ะ ว่าน่ะโตดเปิ้นไปเลยอะ โตดเปิ้นไปเลยอะเนาะ บ่ฮู้อะ ยายหยังบ่ฮู้อะ เออ จ้างโทร 089 นี่นะ อาตมาใจ๊ออกอากาศเน่อ มีอยู่ก่อแห มีก็โทรเข้ามาเน่อ 0837611775 อาทิตย์หน้ามันได้จัดเน่อ ยายน้อย อาทิตย์หน้าเจเจไปปู๊นน่ะ ขุนแปะ เออ อาตมามันได้จัดเน่อ สิ วันอาทิตย์หน้า ติดในบ่เน่อ ติดในบ่เน่อ ติดในบ่ได้ปะกั๋นแน่ อ่ะ ติดในวันตี้หยังแน่ ติดในวันตี้ 26 ติดใน 26 บ่เน่อ ก่อยปะกั๋นนะ ยายน้อย เออ ยายน้อยกั๋นนัด เอามาแถม มาแถมสักสองสาย เอา มีก่อ 083-761-1775 เอาโทรเข้ามาเน่อ แม่ศรีทร แม่พิสมัย หลายท่าน แม่อุ๊ยอิน มาละ หลวงตากฤษ ปางโม่ หลวงตากฤษ ก็เดี๋ยวเปิ้นจะไปบิณฑบาตแล้วว่า โอ้ ออกเจ๊าเด้อ หลวงตา เดี๋ยวจะไปแล้วนะ นี่ หลวงตา เดี๋ยวจะแอ่นแว่นละ เดี๋ยวจะแอ่นแว่นละ แอ่นแว่นนี่มันเป๋นกำเมืองเน่อ หลวงตา ความหมายก็คือจะรีบไป ความหมายก็คือเดี๋ยวจะรีบไปละ คนเหนือเฮาว่าเดี๋ยวจะแอ่นแว่นละ คนเมืองเฮานี่นะ มันจะแปลความหมายไปอี้เนาะ หลวงพ่อมานิด โอ้ ลืมลูกลืมหลานนะครับ หลวงพ่อมานิด หลวงพ่อมานิด ถาวโร ดอยสะเก็ดเน่อ อาจารย์นิพนธ์ พัทยาโน ก็หายแสบเน่อ อาจารย์นิพนธ์ พักหลังนี่ไม่มีกลอนนะ อาจารย์นิพนธ์ แล้วก็แม่กอง วัดพระธาตุดอยสะเก็ด อาจารย์นิพนธ์ พัทยาโน แม่กร แม่พร แม่กรกมล แม่พรป่าเส้า แม่อารีต้นเปา แม่บุญ กก เอาเจิญเน่อ ใผจะโทรมาแถมวันนี้ วันนี้ 104 เฮา คลื่นของ 104 ไม่มีใครโทร มีแต่คลื่นแดนดินถิ่นล้านนาก็อุ๊ยอิน แม่ศรีทร ลำปาง อันนี้แม่พิสมัยมาละ เออ คลื่น 104 มีก่ะหลวงตาหั้นเนาะ เนี่ยหลวงตาว่าก็เดี๋ยว เดี๋ยว เดี๋ยว หลวงตาว่าป้าเดี๋ยวเหอะ เดี๋ยวเหอะ ก็เราโทร เพิ่งโทร ขอโทษทีครับหลวงตา เออ เนาะ เดี๋ยวหลวงตาจะเงื้อมาเหงกก็ใส่ละเนาะ ทางโน้นมีหรือยังหลวงตา เขาจิมาถบหรือยัง มาถบตี้มันแตกดังโตมอ่ะเนี่ย เขาจิมาถบกั๋นหรือยังอ่ะ ยังมาถบตี้มันแตกดังโตมอ่ะเนี่ย เออ เนาะ เออ ยายน้อยบ่ได้เน่อ บ่ได้แล้วเน่อ รอบสองเนาะ เพราะว่าเวลาตะหมดแล้ว เออ อ่ะ บ่มีใผโทร อาตมาก็จะประกาศงานเน่อ อาจ๋ารย์วัด อาจ๋ารย์วรรณชัย อาทิตย์หน้าเนาะ วัด แล้วก็ ท่านพระครูปรณัฐพงศ์ ก็เปิ้นก็ขอประกาศขอบคุณเน่อ ศรัทธาญาติโยม แล้ววันพูกก็ฟังเปิ้นดีๆ เนาะ วันพูกก็ฟังรายละเอียด แล้วก็งานของอาจ๋ารย์วรรณชัยก็ บึ้น 6 โมง ฟังอาจ๋ารย์วรรณชัยจะอู้ต่อไปว่า เออ กฐินมาวันตี้ 18 19 นี้ แล้วก็วัดอาตมาภาพเน่อ 18 19 เหมือนกั๋น แล้วก็ปอยหลวง 5 6 ธันวา 5 6 ธันวาเนาะ กำเดียวก็ปะกับหลวงพ่อท่านพระครูวรธรรมนาถ วัดหนอง เจ้าคณะตำบลสันติสุข วัดหนองเหียง เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ ก็เดี๋ยวเปิ้นจะมาเตศน์ธรรม เปิ้นจะมาไหว้คุณหลวง ไหว้ปารมี ก็เดี๋ยวศรัทธาญาติโยมฟังต่อเปิ้นเน่อ ต่อจากอาตมานี่นะ อาตมาพักไปตะอี้ ขอศรัทธาญาติโยมอยู่ดีมีสุข ขอบคุณทุกสถานี ขอบคุณเจเจ ขอบคุณทุกสถานี ท่านหัวหน้าทุกสถานี ตี้ได้เอื้อเฟื้อเวล่ำเวลาในวันนี้ หากอาตมาอู้ผิดไปด้วยประการฉันใด สมิชชันตุ ขอสุมาอภัยในโอกาสนี้ตวย ศรัทธาญาติโยมฟังหลวงพ่อต่อเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน ป่อยสัญญาณมาคือผมได้เลยเด้อครับ ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็ว ปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง จ๋น เครียด กิ๋นเหล้า จ๋น เครียด กิ๋นเหล้า จ๋น เครียด กิ๋นเหล้า ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ นิมนต์ได้เลยครับ เอาละ ศรัทธาญาติโยม มาเถิงรอบนี้ อาตมาว่าแล้วเชียว ว่าเจเจโทรเข้ามา สัญญาณหลวงพ่อ ท่านพระครูวรธรรมนัสบ่มา อ้าว เมื่อบ่มาแล้วอย่างใด บ่มาก็ขอว่าไปหาหมอ อ้าว มาแถมแล้วเน่อ คนไอ้เฒ่าวัดสันเหมียง มาแถมแล้วเน่อ ศรัทธาญาติโยมเหย แตนแถมแล้ว มาปะกั๋นแถมแล้ว อันนี้เปลี่ยนรายก๋านเน่อ จื้อรายก๋านเสียงธรรมแสงอรุณ ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชาและเครือข่าย วันนี้อาตมาภาพสามเณรรัก ปัญโญนันท์ มาแถมแล้ว ศรัทธาญาติโยมจะไปฟั่งใก้กั๋นเต๊อะเน่อ วันนี้ก็มาแตนท่านอาจ๋ารย์หลวงพ่อท่านพระครูวรธรรมนาถ สัญญาณเปิ้นบ่มา แต่อาตมาจะว่าไปก่อนนะ ถ้าจะเกิดว่าสัญญาณเปิ้นมา ก็หื้อเจเจส่งสัญญาณว่าสัญญาณเปิ้นมา อาตมาก็จะได้ถวายเวลาคืนหื้อเปิ้น แต่ถ้าเปิ้นบ่มา อาตมาก็จะว่าไป ช่วงนี้ถ้าได้แตนก็คือแตนยาวเหยียดนะ ศรัทธาญาติโยมเนาะ ถ้าได้แตนก็แตนยาวเหยียดกั๋นไปเลย ไหนก็ไหนแล้วเนาะ ตกหัวก็ลวดอาบน้ำ ไหนๆ ก็เปียะแล้วเหรอ เปียะแล้วก็ลวดอาบน้ำเหียเลย เพราะว่าตกหัวลวดอาบน้ำ กำบ่าเก่าเปิ้นว่า ตกหัวแล้วไปถ่ายผ้าเหียก่อน แล้วปิ๊กมาอาบน้ำเนี่ย ก็ตกหัวไหนๆ มันตึงเปียะแล้วเหรอ เมื่อมันเปียะก็ลวดอาบน้ำเหียเลย บ่ต้องได้ไปถ่ายผ้าถ่ายครัวหยังละ กำโบราณเปิ้นว่าอั้นเนาะ ตกหัวก็ลวดอาบน้ำ ตะกี้นี้ อาตมาก็ว่าไปละเนาะ ทุกสถานีเปิ้นก็ฮับมา ยินดีแหมทุกสถานีเน่อ ศรัทธาญาติโยม เอ้ย ต่อไปก็จะว่าด้วยธรรมต่างๆ ในช่วงเดือนยี่เป็งนี้ ธรรมเดือนยี่เป็งเนาะ ก็มีอย่างตี้เฮาฮู้กั๋นนะ มาลัยต้น มาลัยป๋าย อานิสงส์เวสสันดร บางวัดบางวาเปิ้นก็จะมีคาถาพัน คาถาพันนี่ฮู้สึกว่าจะมีสองผูกหรือว่าสามผูกนะ คาถาพันเนาะ บางวัดเปิ้นก็จะเตศน์ไปตวย ขอบคุณท่านอาจารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะครับผม ตี้เปิ้นฮับสัญญาณตั้งเวลานี้เนาะ ก็กฐินวัดท่านอาจารย์เปิ้นก็มีวันตี้ 25 เน่อ ศรัทธาญาติโยมเน่อ วันตี้ 25 ตุลา วันตี้ 25 เปิ้นจะมีกฐิน ศรัทธาญาติโยมก็มีเวลาก็ไปฮ่วมกั๋นเน่อ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ มันช่วงนี้ก็ช่วงก๋านงาน ก๋านงานต่างๆ เนี่ย ตี้อาตมาว่าช่วงกฐินนี้นะ แจ้กั๋นเนาะ ลืมประกาศหื้อเปิ้น แล้วก็วัดดอนตาลเน่อ วัดดอนตาล ตำบลเหมืองเกี้ยว อำเภอแม่ริม วัดของโยมปี้พิสมัย เปิ้นก็จะมีก๋านทอดผ้าป่าสามัคคีวันตี้ 1 พฤศจิกา วันตี้ 1 พฤศจิกา นี่เปิ้นก็จะมีงานทอดผ้าป่า นี่ก็แจ้งกับศรัทธาญาติโยมเน่อ โด มันอย่างเงี้ยนี่งานเก็บตกมันมีนะ เฮาได้มาก็ดีเหมือนกั๋นนะ ถ้าเฮาได้มาจัดเฮาก็งานเก็บตกเฮาก็ไล่เลี่ยประกาศไป เตื้อบางทีเฮาประกาศตะกี้มันบ่ได้ประกาศ เตื้อมันลืม ศรัทธาญาติโยมเหย มันบ่ได้เขียนไว้ มันบ่ได้เขียนไว้ มันใจ๊หมอง ใจ๊หมอง เมื่อใจ๊หมองแล้วมันก็อย่างว่านั้นนะ มันสารพัด สารพัดแช่มง สารพัดตี้จะกึ๊ดอันนั้นไปอันนี้ไป มันก็ลืมไป อันใดตี้กึ๊ดใจ๋ได้ก็เอามาอู้ วันนี้ก็จะได้เอาเถิงอานิสงส์ต๋ามผางผะตี้เนาะ ธรรมอานิสงส์ต๋ามผางผะตี้ มาเล่าหื้อศรัทธาญาติโยมนะ วันนี้ ธรรมอานิสงส์ต๋ามผางผะตี้เนี่ย มันก็ต่อเชื่อมมาเถิงก๋านตักบาตรเทโวตี้ออกพรรษาตี้ผ่านมา ก๋านตักบาตรเทโวตี้ผ่านมาเนี่ย มันเชื่อมกั๋นในธรรมอานิสงส์ผางผะตี้ อันนี้สมัยพุทธเจ้าของเฮาเปิ้นตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า พระพุทธเจ้าก็ได้จื้อว่าอนุเคราะห์แก่คนและเตวดาตังหลาย พระพุทธเจ้าอยู่ในเวียงสาวัตถีได้ 5 ปี๋ อันนี้ในธรรมอานิสงส์ผางผะตี้นะ พระก็กระทำยมกปาฏิหาริย์ กระทำยมกปาฏิหาริย์ตี้แต๊บเก๊าไม้บ่าม่วงต้นนึ่ง อันมีแต๊บประตู๋เวียงสาวัตถี พระก็เบ่งรัศมีหกประก๋าน ดูรุ่งเรืองด้วยฤทธิ์ต่างๆ เป๋นลำน้ำลำไฟ เบ่งรัศมีหกประก๋าน โปรดเหล่าเตวดาตังหลายทั่วหมื่นโลกจักรวาล ทั่วหมื่นโลกธาตุจักรวาล ตราบต่อต๊าวเถิงพรหมโลก ส่วนว่าเตวดาตังหลายก็ฮู้ฤทธิ์พระพุทธเจ้าอันกระทำยมกปาฏิหาริย์ เขาก็ปู๋จานบคบยำพระพุทธเจ้า แล้วก็ขอฟังธรรมเตสนา ขอฟังธรรมจากพุทธเจ้า มีอภิธรรมเจ็ดกัมภีร์ เป๋นต้น เทวมนุสสานัง อันว่าคนและเตวดาตังหลาย ตี้ได้ฟังธรรมพุทธเจ้าในครั้งนั้น บางพ่องก็ได้เถิงโสดา บางพ่องก็ได้เถิงสกิทาคา บางพ่องก็ได้เถิงอนาคามี บางพ่องก็ได้เถิงอรหันต์ พระพุทธเจ้าเมื่อกระทำยมกปาฏิหาริย์ โปรดหื้อแก่คนและเตวดาเรียบร้อยแล้ว เป๋นช่วงของก๋านเข้าพรรษา ท่านก็ขึ้นไปเปื้อจะไปโปรดพระมารดา คือพระนางสิริมหามายา พระองค์ก็ขึ้นไปด้วยอิทธิฤทธี เตียว 3 บาท กำว่าเตียว 3 บาทย่างก็คือสามก้าวอะ เตียวขึ้นไปสามก้าวก็เถิงสวรรค์จั๊นดาวดึงส์ ดุ อันนี้ฤทธิ์ของพุทธเจ้านะ ฤทธิ์ของพระพุทธเจ้า เปิ้นว่าขึ้นไป 3 บาทย่างก็คือขึ้นไปสามก้าว ดู สามก้าวของพระพุทธเจ้า ก็ได้เถิงสวรรค์จั๊นดาวดึงส์ พระพุทธเจ้าเมื่อขึ้นไปแล้ว ก็ขึ้นไปนั่งบนแต้นหินปันธุกัมพลศิลาอาสน์ของพระอินทร์ ซึ่งแต้นปันธุกัมพลศิลาอาสน์เนี่ย พระพุทธเจ้าเปิ้นเกยได้นั่งในจาติก่อน จาติตี้เปิ้นเป๋นพญาอินทร์ เปิ้นจึงมีสิทธิ์นั่งได้ เปิ้นไปนั่งตี้ปื๊นต้นไม้ปาริฉัตร ตี้ปื๊นต้นไม้ปาริฉัตร ตัดส่องหน้าพระนางสิริมหามายาเทวีต๋นแม่ แล้วเปิ้นก็เอาอภิธรรมนะ อภิธรรมตี้เฮาไปสวดกั๋นบ้านศพนี่นะ กุศลธรรมา อกุศลธรรมา พยากตาธรรมา กตเมธรรมาเนี่ย ตี้เฮาไปสวดกั๋น กู้ศพ กู้ศพเนี่ย ความจริงพระพุทธเจ้าเปิ้นเอาโปรดแม่เปิ้นนะ พระอภิธรรมเนี่ย มาพ่องว่าอภิธรรมบ่ควรไหว้เนี่ย โห อภิธรรมบ่ไหว้ได้จาใด เปิ้นว่าอภิธรรม เปิ้นสวดหื้อคนต๋ายเนี่ย พระพุทธเจ้าเปิ้นเอาไปโปรดแม่เปิ้น พื่อเอาไปโปรดพระนางสิริมหามายาตี้สวรรค์จั๊นดาวดึงส์ ความจริงเนี่ย ต้านพระนางสิริมหามายาเนี่ย ไปเป๋นเทพอยู่จั๊นดุสิต ไปอยู่จั๊นดุสิต แต่ว่าเปิ้นลงมาฟังธรรมตี้จั๊นดาวดึงส์ โดยก๋านเจิญของพญาอินทร์ ดู พญาอินทร์ไปเจิญว่า บ่าเดี่ยวนี้พระพุทธเจ้าเปิ้นจะมาโผดเน่อ เปิ้นจะมาโผดพระนาง และก็เหล่าเตวดาตังหลาย ขอพระนางสิริมหามายา ขอเทพบุตร เปิ้นไปเกิดเป๋นเทพบุตร เปิ้นไปเกิดเป๋นป้อจายนะ ไปเกิดเป๋นเทพบุตร ขอเจิญเทพบุตรตี้จื้อสิริมหามายา มาฟังธรรมตี้พระพุทธเจ้าลูกในเมืองคนเนี่ยจะมาโผด บ่าเดี่ยวพระพุทธเจ้าได้เป๋นพุทธเจ้าแล้วเปิ้นจะมาโผด เจิญพระนาง หรือว่าเทพบุตรสิริมหามายา ลงมาจากจั๊นดุสิต มาสู่สรวงสวรรค์จั๊นดาวดึงส์ พระพุทธเจ้ามานั่งอยู่ส่องหน้าพุทธเจ้า พระพุทธเจ้าเปิ้นก็ได้นั่งตี้แต้นปันธุกัมพลศิลาอาสน์ ได้เตสน์ธรรมอภิธรรมเจ็ดกัมภีร์เนี่ย ตี้เฮาสวดบั้นศพ กุศลาธัมมา กุศลาธัมมา เป๋นเวลา 3 เดือน ก็เปิ้นเตสน์โผดเตวดาตังหลาย รวมเถิงพระนางเทพบุตรสิริมหามายานี่นะ เปิ้นเตสน์ได้ 3 เดือน จ๋นเถิงออกพรรษา บางพ่องก็จะว่า โอ้ ก็บนสวรรค์ไปเตสน์อะหยังล้ำเหลือเถิง 3 เดือน ความจริงนั่นน่ะ 100 ปี๋ของเมืองมนุษย์เฮาอะ 100 ปี๋ของเมืองมนุษย์เฮาเต้ากับวันเดียวของเปิ้น ฉะนั้นก๋านตี้พระพุทธเจ้าจ๋ำพรรษาอยู่ 3 เดือนก็กำเดียวเต้ากั๋น เออ มันก็บ่เมิน ประมาณชั่วโมง 2 ชั่วโมง ประมาณ 2-3 ชั่วโมงเต้านั้นนะ ตี้อยู่บนสวรรค์จั๊นดาวดึงส์ โอ้ ออกพรรษาแล้วอี่แม่เหย ออกพรรษาแล้วอี่แม่เหย เฮาจะไปแล้วเน่อ เนี่ย จะประมาณนั้นนะ ประมาณนั้นนะ อย่างตี้อาตมาเปรียบเปรย บ่าเดี่ยวนี้เตวดาเปิ้นผ่อคน ผ่อเมืองมนุษย์เฮา ผ่อเมืองไทยเฮาเนี่ย โอ้ เปิ้นจะลองกรุงเทพฯ ได้ 2 วันละ เปิ้นจะลองกรุงเทพฯ กรุงรัตนโกสินทร์ได้ 2 วันละ ก็คือได้ 200 ปี๋แล้วนะ กรุงรัตนโกสินทร์หรือว่ากรุงเทพฯเนี่ย แล้วเปิ้นจะลองกรุงเทพฯครบ 300 ปี๋ คือปี๋ 2625 2625 เปิ้นจะฉลองกรุงเทพฯครบ 300 ปี๋ เตวดาเปิ้นเอ่ยว่า โอ้ เมืองมนุษย์เฮา เมืองไทยเฮานี่ฉลองกรุงเทพฯแถมแล้ว ครบ 3 วัน โด อันนี้อาตมาเปรียบเปรยหื้อศรัทธาญาติโยมนะ แต่เฮานี่เฮาบ่ได้หันนะ ศรัทธาญาติโยม ร้อยตึงบ่ได้หัน ปันตึงบ่ได้หันละ เปิ้นจะฉลองกรุงเทพฯ 2625 บ่ว่าถ้าเฮาเกิดใหม่แถมรอบ มีบุญได้เกิดใหม่แถมรอบ อาจจะได้หัน เออ แต่หมู่เฮานี่บ่ถ้าไปถ้าหาละ โอ้ จะอยู่หื้อมันเถิงฉลองกรุงเทพฯครบ 300 ปี๋ 2625 เนี่ย โอ้ ญาติโยม รวมเถิงอาตมาตวยนะ ไปเกิดแถมรอบเต๊อะ บ่ได้หัน บ่ได้หัน เออ อันนี้เปิ้นเปรียบว่าในเมืองสวรรค์ สวรรค์จั๊นดาวดึงส์เนี่ย 100 ปี๋ของเฮาเต้ากับวันเดียวเปิ้น ฉะนั้นก๋านตี้เปิ้นไปโปรดแม่เปิ้นก็บ่กี่ชั่วโมงอะ พอออกพรรษาแล้วเปิ้นก็ขอลาพญาอินทร์ พญาอินทร์ก็บอกว่า โอ้ สาธุ สาธุ ดีขนาดถ้าพระพุทธเจ้ามาโปรด เถิงบนสวรรค์จั๊นดาวดึงส์ เถิงแม้เป๋นเวลากำเดียว นี่พระอินทร์ว่านะ เป๋นเวลากำเดียวก็ โอ้ย เลี้ยวอกเลี้ยวใจ๋ละ เวลากำเดียวเหาะ พระองค์ยังบ่อยู่เมินๆ ก็มันครบพรรษาแล้วนี่ พระอินทร์ พญาอินทร์ มันครบพรรษาแล้วนี่ ก็กำเดียวเหาะเนี่ย ำเดียวเฮานี่ ก็นี่ใหญ่มันน่ะ มันออกพรรษาแล้วเฮาก็จะเมือกะ พระอินทร์ก็กราบไหว้สาธุสาธุ แล้วก็บอกหื้อวิสุกรรมเตวบุตร วิสุกรรมเตวบุตรเหย ท่านจงเนรมิตคันไดสามขั้น ตั้งแต่สวรรค์จั๊นดาวดึงส์ลงไปเถิงเมืองสังกัสสะนคร คันไดขั้นนึ่งทำด้วยแก้วเจ็ดประก๋าน คันไดอันนึ่งด้วยเงิน คันไดอันนึ่งด้วยทอง คันไดเงินไว้ซ้าย คันไดทองไว้ขวา ท่านเนรมิตเลยเน่อ สามขั้น ไปจ๋นเถิงเมืองสังกัสสะนคร แล้ววันนั้นน่ะ พระพุทธเจ้าก็ลงมา เรียบร้อยแล้ว พุทธเจ้าก็ลงมา ด้วยคันไดเงิน ด้วยคันไดแก้ว หมู่พรหมตังหลาย หมู่พรหมตังหลายก็ก๋างฉัตรเป๋นบริวาร บางพ่องก็ฮ้องเพลง บางพ่องก็ดีดสีตี๋เป่าเครื่องดนตรี ดุริยะดนตรี พ่องก็ก๊อง พ่องก็ก๋อง ก๊องก๋องเมืองฟ้านะ บ่ใจ้ก๊องก๋องเมืองคนนะ ก๊องก๋องเมืองฟ้า เมืองพรหมปะ แห่กั๋นมา บางพ่องก็เป่าหวยสัง เอาเป๋นตี้ม่วนตี้งันนะ นาคกุมภัณฑ์คันธพยัคฆ์ตังหลาย นาคกุมภัณฑ์ นาคก็คือพญานาค กุมภัณฑ์ก็คือยักษ์ คันธพยัคฆ์ก็คือกลทัณฑ์ พวกกลทัณฑ์ตี้อยู่แวบๆ บางทีเฮาก็หัน เออ ใผเนี่ย บางทีเผื่อเฮาผ่อเนี่ย เปิ้นเฮาว่าพวกกลทัณฑ์ พวกหายตั๋วได้ พวกกลทัณฑ์ กำว่าคันธพยัคฆ์ก็คือพวกกลทัณฑ์ อันมีฟันอันแดง มีผ้าก็เหลือง เขาก็เอาเครื่องมาปู๋จาพุทธเจ้า มีธูปเตียน มีดอกไม้ธูปเตียน ปากั๋นแห่กั๋นมา แห่แหนแต๋นแต๊กั๋นมา เหล่าพญาอินทร์กับตังเตวดาตังหลาย ก็ปากั๋นแห่ห้อมล้อม บางพ่องก็เอาบาตรพุทธเจ้า บางพ่องก็ดีดพิณคำ บางพ่องก็ฮ้องเพลงชโยโห่ร้องกั๋นขึ้นมา ในครั้งนั้นก็มีป้อครูสุรพล สมบัติเจริญ ฮ้องเพลงมาโดยเสียงเรียกจากหนุ่มไทย ยอมมาอยู่ห่างทั่ว เพราะป้อครูสุรพลเป๋นราชาลูกทุ่งเหรอ ฮ้องเพลงมาโดย ตั๋วเมื่อตั๋วต่อตั๋วเรามาจั๊วกั๋น เนาะ ป้อครูสุรพล สมบัติเจริญ ฮ้องเพลงละ ฟัง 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 เสียงเพลงเริ่มดังอีกแล้ว เอี่ย เปิดเครื่องสิครับ เราฟังให้มันแจ๋ว สุรพลมาแล้ว เปิดเครื่องให้ดังๆ นี่เนาะ นำพระพุทธเจ้ามา เล่นดนตรีก๋าหยังก๋า โอ้ เสียงสะล้อซอซึงอื้ออึงไปหมด พระพุทธเจ้าก็ยืนอยู่ละแวกหนตางนั้น ยามนั้น เมื่อมาเถิงสังกัสสนคร พระมหาสารีบุตรก็ได้ตักบาตรเป๋นทัพพีแรก พระอัครสาวกเบื้องขวา คือท่านมหาสารีบุตร ก็ได้เปิดปฐมฤกษ์ ตักข้าวทัพพีแรกใส่บาตร เนี่ยเรียกว่าตักบาตรเทโวโรหณะ อันนั้นก็หมู่คนตังหลาย เตวดาตังหลาย วันนั้นก็เปิ้นเปิดสามโลก มนุษย์ เตวดา นรก วันนั้นในเมืองนรกก็บ่ทำ เรียกว่าบ่ค่ำบ่งำกั๋น บรรดาสัตว์นรกวันนั้นก็ได้สบาย ได้หันมนุษย์ มนุษย์ก็ได้หันนรก นรกก็ได้หันเตวดา ต่างตี้ก็ต่างภพก็ต่างได้หันกั๋น วันนั้นเปิ้นบ่จองจำ เปิ้นบ่ค่ำบ่บุบบ่ตี๋ พญายมหื้ออภัยสัตว์ตังหลาย วันนั้นยกหื้อวันนึ่ง บ่ทำร้าย บ่ลงโต้ษแก่สัตว์นรกตังหลาย วันนั้น พระอาทิตย์และพระจันทร์ก็ลงมาไหว้พุทธเจ้า โด พระอาทิตย์และพระจันทร์นะ เปิ้นว่าพระสุริยะและพระจันทร์ ก็คือพระอาทิตย์และพระจันทร์ก็ลงมาไหว้พุทธเจ้า แล้วพระพุทธเจ้าเปิ้นก็บรรยายเถิงอานิสงส์ต๋ามผะตี้ ดูกรามหาราช ผู้ใดได้ต๋ามผางผะตี้ในเดือนยี่เป็ง ผู้นั้นจะมีรูปก๋ายอันงาม จะประกอบด้วยเตจาอานุภาพ จะประกอบด้วยเตจาอานุภาพ ผู้ใดได้ต๋ามน้ำมันงาอันใสบริสุทธิ์ หามาระมลทินบ่ได้ คือน้ำมันงาล้วนๆ น้ำมันงาล้วนๆ ตี้บ่มีสารเจือปน เรียกว่าหามาระมลทินนี่นะ คือไม่มีน้ำมันอื่น ไม่มียาอื่นเจือปน เป๋นน้ำมันงาล้วนๆ เนี่ย ผู้ใด บุคคลผู้นั้นแม้นว่าเวียนว่ายต๋ายเกิดในจาติใด ก็จะมีรูปโฉมอันเลางาม เป๋นประดุจดังนางประภาวดีทุกเมื่อ นางประภาวดีนี่มันงาม เปิ้นงาม ผู้ใดได้ต๋ามผางผะตี้ ได้ต๋ามน้ำมันงาอันใส หามาระมลทินบ่ได้ คือไม่มีสารอะไรเจือปน ไม่มีสารอะไรเจือปนเนี่ย แสดงว่าผู้นั้นเกิดมาจะมีรูปโฉมอันงามล้วนเหมือนนางประภาวดี ผู้ใด ดูกรามหาราช ผู้ใดได้ต๋ามน้ำมันลูกไม้ ได้ต๋ามน้ำมันไขงัวไขควาย ผู้นั้นจะได้เป๋นพราหมณ์ผู้ประเสริฐแล กำว่าน้ำมันไขงัวไขควายเนี่ย เฮาจะเอาน้ำมันไขงัวไขควายตี้ไหน ต้านอาจ๋ารย์ ก็เตียนไขไง ญาติโยมก็เรื่องมากไปได้ ผู้ใดได้ต๋ามน้ำมันไขงัวไขควายจะได้เป๋นพราหมณ์ผู้ประเสริฐ ก็เตียนไขไง เออ เตียนไขนั่นแหละ มันทำด้วยไข ไขงัวไขควายเนี่ย ก็เตียนไขนั่นนะ ญาติโยมอย่าเรื่องมาก เอาเตียนไขนั่นนะต๋าม ผู้ใดต๋ามเตียนไขจะได้เป๋นพราหมณ์ผู้ประเสริฐ ในจาติต่อไป พราหมณ์ก็คือผู้ประเสริฐ จะได้เป๋นผู้ตี้อู้เป๋นตี้ฮักของคนตังหลาย เนี่ย ผู้ใดได้ต๋ามน้ำมันไขงัวไขควายเนี่ย เฮาจะไปเอาน้ำมันจากไขงัวไขควายตี้ไหน ก็เตียนไข เออ บ่ต้องไปเอาหยังนักอะ เตียนไขนั่นแหละ เนาะ ผู้ใดได้ต๋ามน้ำมันลูกไม้ ผู้นั้นจะได้เป๋นพระฤๅษีต๋นประเสริฐ อันนี้แหมนะ น้ำมันลูกไม้เฮาจะไปเอาจากตี้ไหน อาจ๋ารย์ น้ำมันพืชไง น้ำมันพืชตี้ญาติโยมเอาทอด เอาผัด เออ นั่นแหละ ญาติโยมก็ไป เออ กำว่าน้ำมันลูกไม้เนี่ย น้ำมันพืชนี่แหละ น้ำมันพืชตี้ญาติโยมเอาคั่วทอดเจ้านั่นแหละ เอามาแป๋งผางผะตี้ เอามาต๋าม จะได้เกิดมาภาวะจาติใดจะได้เป๋นพระฤๅษีต๋นประเสริฐ ก็น้ำมันพืชไง บ่ต้องไปหาอะไรอะ ศรัทธาญาติโยม บ่ต้องไปหาอะไรอะ น้ำมันพืช น้ำมันอะไรก็ได้ตี้เป๋นน้ำมันพืชอะ เออ น้ำมันพืชจะเป๋นกากุ๊ก กาองุ่น กาหยังต่างๆ เนี่ย น้ำมันพืช น้ำมันพืชตี้ญาติโยมเอาคั่วทอดนั่นแหละ เนี่ย น้ำมันลูกไม้ต่างๆ น้ำมันพืช บ่ต้องไปหาหยัง เออ บ่ต้องไปเรื่องมากมัน ถ้าใผตี้ไหนใผจะบ่อู้อี้ อาตมาเนี่ยกล้าอู้ ศรัทธาญาติโยม น้ำมันพืชนั่นแหละ บ่ต้องไปเรื่องมากมัน เซาะหาเอาน้ำมันพืชหั้น ในโฮงครัวญาติโยมมีปะเลอะปะเต๋อน้ำมันพืช นั่นแหละ เอามาต๋าม ในวันเดือนยี่เป็งนะ ในวันเดือนยี่เป็งนะ ผู้ใดได้ต๋ามน้ำมันบ่าป๊าว ผู้นั้นจะได้เป๋น ป๋นพญาครองประเทศราช ผู้ใดได้ต๋ามน้ำมันบ่าป๊าว ได้เคี่ยวน้ำมันบ่าป๊าว เอาต๋ามในวันเดือนยี่เป็งนั้น ผู้นั้นจะได้เป๋นพญา เกิดมาภาวะจาติใด ผู้นั้นจะได้เป๋นพญาครองประเทศราช ก็คือได้เป๋นจักรพรรดิ จะได้เป๋นเจ้าจักรพรรดิ กำว่าครองประเทศราชก็จะได้เป๋นจักรพรรดิ มหาจักรพรรดิ อันเนี้ย ถ้าใผมีน้ำมันบ่าป๊าว บ่าเดี่ยวเปิ้นตึงเคี่ยวขายนะ ศรัทธาญาติโยม น้ำมันบ่าป๊าวนี่ เปิ้นตึงเคี่ยวขาย เปิ้นตึงมีเป๋นขวดเป๋นขวด ซื้อเอา เออ ผู้ใดได้ต๋ามน้ำมัน ได้เอานะ ผางผะตีดมาตั้งต้นเรียงกั๋นไว้ใส่น้ำมัน ต๋ามปู๋จา ผู้นั้นจะมีเตจาอานุภาพ ไปไหนคนก็เก๋งก็กั๋ว กำว่าเตจาอานุภาพ ไปไหนคนก็ยำเกรง จะเป๋นตี้ฮักแห่งคนตังหลาย อันนี้ก็ด้วยอานิสงส์ได้ต๋ามผางผะตีด ได้เอาผางผะตีดมาตั้งต้นเรียงกั๋นไว้ ใส่น้ำมันงา ใส่น้ำมันต๋ามปู๋จา ผู้ใดได้ต๋ามผางผะตีดปู๋จาพุทธเจ้า ผู้นั้นก็จะได้บุญได้กุศล ผู้ใดได้ต๋าม ผู้ใดได้ต๋ามผางผะตีด เอาปู๋จาพุทธเจ้าดวงนึ่งก็ดี สองดวงก็ดี สามดวงก็ดี ผู้นั้นแม้นว่าผาถนาจะได้เกิดเป๋นแม่พระ ก็คือหมายถึงว่าจะได้ผาถนา ปรารถนาจะเป๋นพุทธเจ้าได้ ผู้ใดได้ต๋ามน้ำมัน ได้ต๋ามผางผะตีด ได้จักสายกลม ขึ้นต๋ามปู๋จา ผู้นั้นจะมีเตจาอานุภาพมาก ผู้ใดได้ฟ้านสี่สายเป๋นตี๋นกาต๋ามปู๋จา เกิดภาวะจาติใดจะมีหูแจ้งต๋าแจ้ง จะมีภาชนะถ้วยเงินถ้วยคำ จะมีเตียงนอนอันอ่อนนุ่มสุขุมาล เปิ้นว่าจองนอนนี่เนาะ กำว่าจองนอนก็คือเตียงอะ จะมีเตียงนอนพร้อมตี้นอนนุ่ม หลับสบาย สบาย สบายใจ๋สบายมือ สบายใจ๋สบายมือ ผู้ใดได้ต๋ามผางผะตีดปู๋จาพุทธเจ้า ทั่วทิศะ คือทั่วทั้งแปดทิศเนี่ย ได้ต๋ามปู๋จาตึงหมดตึงมวล ปู๋จาต๋ามพระธาตุเจดีย์ไม้สะหลีมหาโพธิ ผู้นั้นจะเกิดปัญญาญาณ มีหูก็แจ้ง มีต๋าก็แจ้ง เป๋นคนมีหูติ๊บต๋าติ๊บ กึ๊ดอันใดได้สมใจ๋มักกำผาถนา เมื่อจบพระธรรมเตสนา เหล่าคนและเตวดาตังหลาย ก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสดา สกิทาคา อนาคา อรหันต์ ต๋ามบุญสมภารตี้ได้กระทำมาในจาติก่อน อันนี้มันเกี่ยวเนื่องกั๋นจากตักบาตรเทโว แล้วพุทธเจ้าเปิ้นก็เล่าเถิงอานิสงส์ต๋ามผางผะตีด เอาปู๋จาในวันเดือนยี่เป็งนั้น อันนี้ก็ต๋ำรานึ่งนะ อันนี้ก็ต๋ำรานึ่ง อันนี้เป๋นต๋ำราอานิสงส์ผางผะตีด ศรัทธาญาติโยมตี้เปิ้นได้ โอ้ อานิสงส์ต๋ามผางผะตีดมันอย่างอี้กาเนี่ย เฮาต๋ามไปเต๊อะ เฮาต๋ามไปเต๊อะ ในธรรมอานิสงส์ผางผะตีดเนี่ยมันมีหลาย มันมีหลายต๋ำรา หลายผูก หลายต๋ำรา ศิษย์ต่างครูอาจ๋ารย์ต่างวัด และแถมอันนึ่ง แถมอันนึ่งก็คืออานิสงส์ผางผะตีดเหมือนกั๋น ตี้เจ้าตุ๊กตะตานแคบหมู เจ้าตุ๊กตะตานแคบหมู แก่สาวกของพระพุทธเจ้า เพราะว่าพระอรหันต์ พระอัครสาวกของพุทธเจ้าเนี่ย เปิ้นเข้านิโรธสมาบัติ เปิ้นเข้ากรรม นี่นะ เอาง่ายๆ ว่าเปิ้นเข้ากรรม เมื่อเปิ้นออกจากนิโรธสมาบัติ เปิ้นก็มาผ่อว่า เอ๊ะ ใผจะเข้าในเครือข่ายตี้จะโผดได้ เปิ้นก็มาหันใส่เจ้าตุ๊กตะ เปิ้นก็เลยออกไปบิณฑบาตเปื้อจะไปโผดเจ้าตุ๊กตะ เจ้าตุ๊กตะนั้นบ่มีหยัง มีข้าวปั้นเดียว แล้วก็แคบหมูโขบเดียว มีแคบหมูโขบเดียวเต้านั้นนะ บ่มีของกิ๋นหยัง ตัดใจ๋บ่กิ๋น ตัดใจ๋บ่กิ๋น เอาแคบหมูนั่นแหละ เอาถวายพระอัครสาวก พระอัครสาวกได้แล้วก็บ่ฉัน เอาไปถวายพุทธเจ้า พระพุทธเจ้าก็บ่เสวย พระพุทธเจ้าก็เอาไปบีบ เอาน้ำมันมัน บีบ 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 เอาน้ำมันใส่สีสาย เปิ้นแป๋งสีสาย สมัยก่อนยังขี้สายโกม สีสายโกมเนี่ย สีสายโกม สีสายเตียนนี่นะ ศรัทธาญาติโยมเนาะ เปิ้นเอาผ้ามาจุบ พระพุทธเจ้าเปิ้นบีบ บีบเอาแคบหมู บีบเอาน้ำมันแคบหมูนะ เปิ้นก็บ่เสวยสักกำนะ พุทธเจ้าก็บ่เสวย บีบเอาน้ำมันแคบหมู บีบน้ำมันจากแคบหมู กั๋นน้ำมันจากแคบหมู แล้วก็เอาผ้าเข้าจุบ แล้วเอาไป วันเดือนยี่เป็งเปิ้นเอาไปต๋าม พุทธเจ้าเป๋นคนจุด เมื่อพระพุทธเจ้าเป๋นคน เป๋นองค์จุด อู้ แสงสว่าง อานิสงส์ตานแคบหมูเนี่ย ตี้พุทธเจ้าเอาน้ำมันมาต๋ามเป๋นผางประทีปเนี่ย ทำหื้อฝนตก ฟ้าฮ้อง แผ่นดินไหว แผ่นดินคาง แผ่นดินเนี่ย 240,000 โยจนะคณนา นะ แผ่นดินเฮานี่นะ แผ่นดินตี้เฮาอยู่เนี่ย มันสูง มันกว้าง มันยาวเต้าใด 240,000 โยชน์ ยังบ่เตื้อคณนา ยังกึ๊ดว่า คาดคะเนว่าน่าจะแม่นนะ 240,000 โยชน์เนี่ย ไหวหวั่น ฟ้าฮ้อง ฟ้าลั่น สนั่นสะเทือน ยามนั้นพระเจ้าปเสนทิโกศล แห่งเมืองสาวัตถี พระเจ้าปเสนทิโกศลก็ อู้ อะหยังนี่ มันเกิดอะหยังขึ้น เกิดอะหยังขึ้นนี่ ใผมาเยียะอะหยัง บ้านเมืองมาเถิงวิปริตวิปลาส ฝนตก ฟ้าฮ้อง ฟ้าลั่น เกิดอะไรขึ้นหนอ เกิดอะไรขึ้นหนอ ก็ไปถามพุทธเจ้า พุทธเจ้าว่าอันนี้คืออานิสงส์แห่งจายตุ๊กตะตานแคบหมู แล้วเฮาเอาบีบเอาน้ำมันมันจากแคบหมู แล้วก็เอาผ้าสีใสเข้าจุบแล้วก็ต๋าม อันนี้อานิสงส์ของเขา พระเจ้าปเสนทิโกศลก็จะเอาพ่อง โอ้ คลังของเฮาปะเลอะปะเต๋อ น้ำมันเฮาปะเลอะปะเต๋อหยัง เดี๋ยวเฮาจะต๋าม ห้ามจาวบ้านจาวเมือง ห้ามจาวบ้านจาวเมือง ห้ามจุดเฮียน พระเจ้าปเสนทิโกศลจะจุดคนเดียว จะเอาบุญคนเดียว เปื้อจะหื้อแผ่นดินไหวแผ่นดินคาง มันเป๋น ยังดูถูกเปิ้นอยู่นะ ยังดูถูกเปิ้นอยู่ มันเป๋นตุ๊กตะ มันยังเถิงอานิสงส์มีเถิงขนาดนี้ เฮาเป๋นแผวเจ้าเมือง เฮาเป๋นพญาเจ้าเมืองสาวัตถี เนี่ยหยังฟ้าจะบ่ฮ้อง แผ่นดินจะบ่ไหวบ่หวั่น ฮ่าฮ่า กำนี้แหละ จาวบ้านจาวเมือง ใผอย่าห้ามจุดเน่อ ใผห้ามเอาผางประทีป เอาหยังมาต๋าม เฮาจะจุดคนเดียว พระเจ้าปเสนทิโกศลก็สั่งหื้อคนตังหลายหาน้ำมัน น้ำมันน่ะหยังมี แป๋งขี้สาย แป๋งสีสายเต้าลำต๋านน่ะ เจ็ดลำต๋านน่ะ แป๋งขี้สายนะ แป๋งสีสาย เอาหื้อมันเต้าลำต๋าน ฝังดินไว้จ๋นปด แล้วก็เอาน้ำมันเข้าหล่อ แล้วก็จุด ปรากฏว่าไม่มีอะไรเกิดขึ้น แผ่นดินไม่ไหวไม่คาง ไม่อือไม่อา แผ่นดินไม่ไหวไม่คาง ไม่หือไม่อือ ไม่มีอะไรสักอย่าง โอ้ เนี่ยหยังอั้นเนาะ มันน้อยไปกะ พระเจ้าปเสนทิโกศลก็ไปเรี่ยไรเอา ไปขู่ไปเข็ญเอาจาก ไปลู่เอา จากจาวบ้านจาวเมืองมาแถมมาต๋าม เพราะสมัยนั้นมันเป๋นระบอบสมบูรณาญาสิทธิราชย์ เจ้ามีอำนาจคนเดียว สมัยนั้น ก็ขู่เข็ญเอา เมื่อขู่เข็ญเอา เจ้าเมืองมันก็กั๋วลอ เจ้ามีอำนาจ แล้วบ่หื้อจะฟันคอนะ เนี่ย เอามา น้ำมันอะหยังสูมี น้ำมันพืช น้ำมันหมู น้ำมันหมา เนี่ยก็เอามาเต๊อะ เอามา เออ บ่เอามากูจะฟันคอ เออ มันนึ่งได้ก๋ำดาบเกี่ยวเลื่อมมา มา ป๊าด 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 จักดาบมา บ่หื้อจะมีดเล่นละ เออ หื้อกำหื้อ ก็บ่หื้อ กูจะเอาเมียมึง หรือกูจะเอาลูกมึง เนี่ย คนเฮามันก็กั๋วเสียเมียเสียลูกก็ต้องหื้อ แล้วก็บ่หื้อก็จะโดนคอปูด ก็จะไปต้องหื้อ เอามาต๋าม ก็ปรากฏว่าแผ่นดินนิ่ง ไม่มีอะไรในกอจักหน่อ ศรัทธาญาติโยม ไม่มีอะไรในกอไผ่นอกจากหน่อ ก็บ่มีแผ่นดินไหว แผ่นดินคาง บ่มีปฏิกิริยาอย่างใด ก็เลยไปถามพุทธเจ้า พุทธเจ้าว่า ก็จายคนนี้เปิ้นทำด้วยใจ๋ศรัทธา แต่มหาราชไปขู่ไปเข็ญเอา จะไปได้บุญหยัง บ่ได้บุญหยัง แผ่นดินก็บ่ไหวบ่คาง เพราะว่าไปขู่เอา ไปขู่ไปเข็ญ ไปลู่ไปยากเปิ้น โอ้ จาน อู้ หม่อมฉันนี่บ่ดี พระเจ้าปเสนทิโกศล ไปขอโต้ษขอโพยคนตังหลาย ขอโต้ษเน่อ ได้ขู่ได้เข็ญเอา น้ำมันตี้เหลือเอาคืนหื้อหมด แล้วก็ไปหาจายตุ๊กตะ ว่า เออ บ่าเฮ้ย บ่าเดี่ยวนี้เฮาขอแบ่งบุญกับเจ้า เจ้าจะหื้อก่อ เฮาขอบุญหน่อยอะ เจ้าได้บุญนัก เจ้ามีบุญนักเหลือเฮา เฮาขอบุญหน่อย จายตุ๊กตะก็บอกว่า เออ เรื่องของบุญนี้ ข้าพระองค์จะไปถามพุทธเจ้าก่อนเน่อพระเจ้าข้า ก็เลยไปถามพุทธองค์ ว่าพระพุทธองค์จะหื้อแบ่งบุญก่อ พระพุทธองค์ก็เลยบอกว่า เออ ก็แล้วแต่เธอ แล้วแต่เธอ แล้วก็จายตุ๊กตะก็เลยมาแบ่งบุญหื้อพระเจ้าปเสนทิโกศล พระเจ้าปเสนทิโกศลได้บุญนะ ก็เลยยกส่วย ยกบ้านยกเมืองหื้อเป๋นตั้ง ป้อจายตุ๊กตะก๋ายเป๋นมหาเศรษฐี อันเนี้ยด้วยอานิสงส์ตางปาฏิ อานิสงส์แค่หมู่คบเดียวนะ อานิสงส์ตานแค่หมู่คบเดียว ศรัทธาญาติโยม จะบอกว่า เอ๊ะ จะตานน้อยกั๋วเปิ้นติหัวเนี่ย ศรัทธาญาติโยมฟังไว้เต๊อะ จายตุ๊กตะตานแค่หมู่คบเดียว เปิ้นยังได้บุญ แล้วศรัทธาญาติโยมนี่หยังจะตานอะหยังก็ได้ มันตึงได้บุญหมด บ่ถ้าไปกั๋วว่าจะบ่ได้บุญ อาตมาเกยอู้หื้อศรัทธาญาติโยมว่าป้อจายละอ่อนตานแกบบ่าใดก็ยังได้บุญ ตานแกบก๋ายเป๋นข้าวสวยนะ เออ ตี้อาตมาว่าอู้ไปกู้เตื้อกู้เตื้อเนาะ ศรัทธาญาติโยม อาตมาคงบ่เอามา คงบ่เอามาเท้าความละ เพราะมันจะเสียเวลา อันเนี้ยก๋านตานแค่หมู่เนี่ย ศรัทธาญาติโยม อันนี้ก็แถมตำรานึ่งนะ ทำอานิสงส์ผางผาตีดนั่นนะ แต่แถมตำรานึ่ง ตี้พุทธเจ้าเปิ้นเอาแค่หมู่ไปกั๋น เอาน้ำมันมัน อันนี้ก็บุญของใผของมัน บุญตี้เฮาได้ทำมาเนี่ย เฮาได้ทำด้วยบริสุทธิ์ใจ๋ก่อ เออ คนเฒ่าคนแก่แต่ก่อนเปิ้นจะเอาหยังไปตานเนี่ย เปิ้นจะผะผายน้ำส้มป่อย เปิ้นจะผะผายน้ำส้มป่อย แล้วเปิ้นว่า สีลาเม ปริสุทธัง อะหัง วันตามิ สัพพทา ผู้ข้ามีศีลบริสุทธิ์ ขอหื้อผลบุญผลกิ๋นผลตานนั้น จงไปรอดไปเถิงจั๊นฟ้ามหาเนรปาน เออ คนแต่ก่อนเปิ้นมีพิถีพิถันนะ เปิ้นเอาน้ำส้มป่อยไปหด ผะผายก่อน สีลาเม ปริสุทธัง เนี่ย ศรัทธาญาติโยม ถ้าใจ๋เฮาบริสุทธิ์ เฮาตานหยังก็ได้บุญหมด แต่ถ้าใจ๋เฮาขุ่นมัว ด่าคนนั้นแจ้งคนนี้ อาตมาบ่ได้ว่าหื้อใผนะ ญาติโยมจะไปตี๋ความหมายว่าอาตมาว่าหื้อคนนั้นคนนี้ อาตมาบ่มีเจตนาจะว่าหื้อใผ แต่ถ้าเฮาโขดหื้อคนนั้นคนนี้ โขด ด่าหมูด่าหมาด่ากาด่าไก่ ไปตี๋อันนั้นตี๋อันนี้ ไปตี๋สัตว์ตี๋สิ่ง ญาติโยมก็เสียบุญไป ญาติโยมก็เสียบุญไป อย่างตี้เขามาอู้กั๋นนะ สุมาเน่อ ตี้เขามาถามอาตมานะ ถามจ๋นเต้าฮ้อนบ่าเดี่ยวอะ ว่าตานนอกวัดกับตานในวัด อันไหนจะได้บุญ สะพ่องก็ใค่ตานนอกวัด สะพ่องก็ใค่ตานในวัด อาตมาว่าตานในวัดดีกว่า มันมีตี้กำบังหื้อหลบแดดหลบฝน เออ ตานในวัดหั้นนะ ตานหื้อใผก็ตานในวัดหั้นนะ แต่ศรัทธาญาติโยมเปิ้นก็บ่เหลียวใจ๋ อดีตกาล ป้อแม่เฮาสั่งไว้ว่าหื้อตานนอกวัดเน่อ ตานหาผีต๋ายโหง ตี้เขาต๋ายบ่ดี เกี้ยวตังสามเขาบ่ได้สุมา เปิ้นบ่หื้อเข้า เนี่ย เขาก็ไปเอาจากตี้ไหนก็บ่ฮู้มา แล้วก็เอามาถือกั๋นเต้าฮ้อนบ่าเดี่ยวอะ บ่ดีตานในวัด ตานนอกวัด ก็ตานนอกวัด ศรัทธาญาติโยมก็ต้องผ่อตวย ถ้าหน้าวัดมันเป๋นถนน ญาติโยมจะคุ้มค่าก่อ เออ นั่งตุ๊เจ้านั่งปันปอน รถมาเสยตุ๊เจ้าเหียก็ เออ ตุ๊เจ้ามรณภาพอะ ต๋ายไปบ่ได้ บ่ได้ ศรัทธาญาติโยม บ่ได้หยัง ญาติโยมใส่ซองเต้าใด 20 หัวตุ๊เจ้า ก้าหัวตุ๊เจ้าก็บ่ได้ เฮาก็ต้องดู ถ้าจะเอาในวัด จะเอานอกวัดก็ได้ ญาติโยมก็ต้องดูความเหมาะสม กาลเทศะ บ่ใจ้ว่าหน้าวัดเป๋นถนนเนี่ย บอกเอาตุ๊เจ้าไปนั่งอะ มันบ่คุ้มค่า เดี๋ยวรถมาเสยตุ๊เจ้า รถพ่วง รถ 22 ล้อน่ะ มันบ่ใจ้อินดูว่านี่ตุ๊เจ้าเน่อ มันบ่ใจ้ว่าอั้นเนาะ มึงบ่หลีกก็กูโจร มึงบ่หลีกก็มึงเหลว เออ ฉะนั้นศรัทธาญาติโยมก็ เฮาก็ต้องดูกาลเทศะ หน้าวัดน่ะมันสะอาดสะอ้านก่อ โอ้ สะพ่อง เอา จะไปตานหน้าวัด อาตมาก็ญาติโยมจะตานเนี่ย อาตมาก็บ่จ้างเยียะหือ เฮาก็ไปนะ ไป เอา หนึ่ง เก้าอี้ สอง สาด จ้องก็ดีกำ เตื้อก็ฝนตก บ่เลอะเซอะซะ จ้องน่ะ ตัดน่ะ เก้าอี้น่ะ อะหยังฮู้ ครัวแหมบะลุมอุ้มอาม หามกั๋นไป เอาไปตำไว้ เมาปู๋สาด เออ หมากัดกิ๋นไปอะ แมวกัดป๋าไปเหีย เออ ไปไล่บุบแมว โขดหื้อแมว ไปไล่บุบแมว ไล่บุบหมา เออ โยมก็เสียบุญนั่นแหละ บ่ได้ละบุญ เพราะว่าไปไล่บุบหมาบุบแมวก็เสียบุญแล้ว เออ เนี่ย หมาเอาจิ๊นไปกิ๋นกะ เนี่ย คนบางคนไปโขดหื้อหมาบุบหมา เออ เอาไปแหกเลือดเหีย มันเป๋นตาใผ มันเป๋นตาเฮา แล้วไปโต้ษหมา โอ้ หาต้มไก่มาตึงตั๋วก่อน หมาวอกนี่กัดไปกิ๋น มันเป๋นตาใผ มันเป๋นตาเฮา มันบ่ใจ้เป๋นตาสัตว์ มันบ่ฮู้ มันหันมาก็กัดไปหมด แม่นก่อ หรือว่าศรัทธาญาติโยมจะเถียง เออ มันหันลูกของกิ๋นอร่อยอร่อยอะ มันก็หวดอะกะ เออ แล้วไปโต้ษมัน บุบมันจ๋นเต้าต๋าย มันก็บ่ฮู้อะ มันเป๋นเดรัจฉาน มันหันของกิ๋นมันก็จะกิ๋น เออ บางคนเนี่ยมันยอกเข้ากวมปากกั๋นหมาน่ะ ไปบุบมันเยียะหยัง เอาเป๋นตาคนเฮาไว้สะเพ้า เออ มันเป๋นตาคนเฮาสะเพ้า คนเฮาหัง เนี่ย ถ้าจะหื้อดีนะ อาตมาว่านะ ตานในวัดดีกว่า ตานในวัดหั้น ตานในวิหาร ตานในศาลา ตานในกุฏิ ตานหั้นจะดีกว่า แต่ถ้าศรัทธาญาติโยมประสงค์จะตานนอกก็ได้ แต่ก็ต้องดูกาลเทศะ ถ้าหน้าวัดเป๋นถนน อย่าได้เอาตุ๊เจ้าไปตานตี้หั้น ถ้ามันมีตังข้างนอกวัด ถ้ามันมีตังข้างตังอย่างตี้มันปลอดถนนก็ตานได้ แต่ถ้าว่าหน้าวัดนะมันเป๋นถนนนะ อย่าได้กึ๊ดว่าเอาตุ๊เจ้าไป ตุ๊เจ้าต๋ายหาฮ่อมหาฮูบ่ได้ มันบ่คุ้มค่า อาตมาบอกอย่างเงี้ย อาตมาบอกอยู่ พอปากพอจะแหล่งเดี๋ยวเข้าหูอะ แต่ศรัทธาญาติโยมบางพ่องก็บอก โอ้ย อาจ๋ารย์เกิดมารุ่นไหน เอ้า ด่าเฮาน่ะเมาะ อาจ๋ารย์เกิดมารุ่นไหน เปิ้นสืบกั๋นมาในสมัยป้อแม่อาจ๋ารย์ยังบ่เกิด เอาเข้าลามเดี๋ยวป้อแม่เฮาบ่ เออ มันแตนตี้เฮาจะได้บุญ เฮาก็พานบ่ได้บุญน่ะเมาะ เออ เพราะศรัทธาญาติโยมเนี่ย เอาวิโตตั๋วเก่าว่า แม่นก่อ เอาวิโตตั๋วเก่าว่า แล้วพอเฮาบอกหื้อ ก็หาว่าเฮาบ่ฮู้เรื่องหยัง พานเข้า พานเข้า เนี่ยเนาะ ป้อแม่อาจ๋ารย์ ก่อนป้อแม่อาจ๋ารย์เกิดทำไมว่าเฮาทำไมละ เอาป้อแม่เฮาไปลาม ไปไฟลามโต้งทำไมละ เฮาบ่ปากเน่อก็ มันก็ยังว่านะ มันก็บ่ถูกกาลเทศะตี้ญาติโยมนะ จะตานนอกติ๊กๆ บางทีไปฟ้าไปฝนน่ะ ฝนตกสะสะสะ จ้องก็ดีกำ น้องก็ดีเอา เข้าก็ดีกำ เออ ตี้อุ้มลูกเนี่ย อุ้มน้องเนี่ย น้องก็ดีเอา อะหยังอะลุมอุ้มอามสัตว์กับเก้าอี้ก็เอาครัวไปตำอะ เออ แมวกัดป๋า หมากัดกิ๋น โคตรไล่ติด เนี่ย ศรัทธาญาติโยมนะ ถ้าจะหื้อดี ตานในวัดหั้นนะ ตานในวัดหั้น วิหารกุฏิศาลาเปิ้นพร้อม แล้วก็บังฮ่มบังเงาตวย เออ เฮาบ่ได้อยู่ก็ฮับประตู๋เหีย เฮาไปเอาอันนั้นอันนี้ฮับประตู๋เหีย อะหยังตึงบ่ได้เข้า อะหยังตึงบ่ได้เข้า อาตมาฝากไว้นะ ญาติโยมนะ แต่ก็อาตมาก็บ่ขัด ถ้าศรัทธาญาติโยมเต็มใจ๋ตี้จะไป จะได้จะเป๋น อาตมาก็ไป แต่อาตมาก็ดูก่อน ว่าเฮาจะอยู่จุดตี้เป๋นถนนนะ ห้ามเป๋นอันขาด ถ้าตรงข้ามมันมีตี้อยู่ ควรอยู่ตี้ตรงข้าม จะไปอยู่ จะไปเอาไปจูถนนนะ ก็บ่คุ้มค่า เออ รถมาเสยตุ๊เจ้าก็ เออ หมดท่า อันนี้ก๋านกิ๋นก๋านตานนะ ศรัทธาญาติโยม แล้วแถมอย่างนึ่ง ประเพณีตี้เฮาควรดูเวลาพ่องเหมือนกั๋น เวลาสมัยบ่าเดี่ยวเนี่ย เวลามันน้อย ศรัทธาญาติโยม ในก๋านตานขันข้าวนี่อย่างนึ่ง โอ้ย บางพ่องนี่อาตมาตึงแกนใจ๋ตาง ป้อเกิดขาน แม่เกิดขาน แล้วเอามาเต้าขาน เต้าขาน ก็ยังบ่เอามารวมหั้น เอาใส่ถุง ถุงเดียวหั้น ตานไปหั้นนะกะ แล้วเวลามันบ่มี เออ ตังในวิหารก็ฮ้อนใจ๋ นิมนต์พระคุณเจ้าเน่อ ก๊องก็ตี๋อุ้ย อุ้ย อุ้ย ระฆังก็ตี๋เง่ง เง่ง เง่ง ศรัทธาญาติโยมก็ เดี๋ยวฟั่งไปเต๊อะ จะตาน อันนี้ของป้อเกิด อันนี้ของป้อแม่เกิด อันนี้ของปู่แถนขัน นี่ของย่าแถน โอ้ย อุ้ย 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 เนาะ ตานรวมกั๋นไปหั้น อันนี้อี่ป้อ อันนี้อี่แม่ อี่ป้ออี่แม่มันขี้เถียงกั๋น ต้องตานคนละขัน โอ้ย ต๋ายแล้วเจ้าค่ะ เออ ตังในวิหารเปิ้นก็จะใส่บาตร ศรัทธาญาติโยมขอ อาตมาว่าขอดูเวลาเหียก่อน เออ บางทีอาตมาจะ โอ้ย เฮาก็จะออกไปอะ นิมนต์เน่อ นิมนต์เน่อ อันตังเครื่องเสียง เครื่องในวิหาร เครื่องในศาลาก็นิมนต์เน่อ นิมนต์เน่อ ก็ตังนั้นก็บ่แล้ว ตังนั้นก็ เออ อันนี้ของอี่ป้อ อันนี้ของอี่แม่ อันนี้ของอ้ายนั้น โอ้โหย เอามากำขัน กำขัน ศรัทธาญาติโยม อาตมามัน เออ ขอหื้อดูเวลาแล้วตาน ตานรวมกั๋นไปหั้นน่ะ มันตึงได้ฮับ บ่ถ้าว่าเปิ้นกั๋วว่าบ่ได้ฮับเต๊อะ เออ ตานรวมกั๋นไปหั้น อันนี้ผีไตโหง ไปตานนอกวัด ตานเต๊ะธรรมตวยอะ เอ ก็ละอันนั้นก็ปด กองอุ้ยก็ลั่นอยู่หั้นน่ะ อุ้ย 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 เอาตานธรรม เอาบ่ ปะตานจะเตศน์เนี่ย โอ้ย ศรัทธาญาติโยม ขอหื้อดูเวลาอย่าพ่อง อาตมาบ่ได้ว่าหื้อใผนะ ว่าโดยรวมนะ ดูเวลาอย่าพ่อง ดูเวลาอย่าก่อน เพราะเวลาสมัยแต่ก่อนกับเวลาบ่าเดี่ยว มันบ่เหมือนกั๋น เวลาบ่าเดี่ยวมันเป๋นเวลาตี้เร่งด่วน เวลาแต่ก่อนนี่ เฮากิ๋นข้าวงายแล้วหิงแดด สมัยเกยก็อยาก หน้าหนาวหิงแดดอุ่นกั๋น มากๆ แม่ๆ หิงแดดอุ่นกั๋น เรียบร้อยแล้ว เจ้นจะเอางัวเอาควายออกแหล่ง เจ้นจะเกือข้าวหมู อย่าแต่ก่อนน่ะ มันเป๋นงานของเฮา บ่าเดี่ยวมันเป๋นเวลาเฮ่ง ในวัดในวาก็เฮ่ง ตุ๊เจ้าจะทำพิธีแล้ว เฮาเป๋นลูกวัดเปิ้น เวลาตี้เฮาจ๋าไป ตุ๊เจ้าเปิ้นก็ต้องตำหนิ ก็เถิงเวลาแล้วยังบ่มา ก็ญาติโยมปั๋นปอนบ่แล้ว คันเฮาว่ารอเอาชั่วโมง รอเอารอบหลังบ่ หลังจากตี้อาตมาเตศน์ธรรมปั๋นปอนในวิหารแล้ว อาตมามาปั๋น บ่เอา จะเอาบ่าเดี่ยวนี่อะ โยมก็ปอมันเหมือนกั๋น โยมก็ปอมันเหมือนกั๋น โยมไม่เข้าใจ๋ โยมไม่เข้าใจ๋พระ โยมไม่เข้าใจ๋พระ โยมไม่เข้าใจ๋ พ่อไม่เข้าใจ๋ตุ้มนั่นน่ะ โยมไม่เข้าใจ๋พระ จะเอาบ่าเดี่ยวนะ เนี่ย เออ ถ้าบ่ได้ก็บ่ตานนะ เนี่ย เนี่ย มันไม้ใจ๊ไม้ต๋ายใส่กั๋นเนี่ย อาตมาน่ะ โอ้ย เนาะ ต๋อนนั้นก็กดดัน บางทีก็ปู่จ๋ารย์ซ้ำมา ก็ยังบ่มาอะ ก็เพราะตังโยมมันบ่แล้ว เพราะตังโยมมันบ่แล้ว เนี่ย บางทีขอหื้อญาติโยมไปตานหยัง ขอหื้อดูเวล่ำเวลา ถ้ามันขวายลงไปก็ตานรวมหั้น บอกจื้ออย่าเอาละ ตุ๊เจ้าจะโวหารไปหน่อยนึ่ง ขอหื้อไปรอดไปเถิง อันนี้ฟังเต๊อะนะ เนี่ย บางทีก่ำลังด่ากั๋นเข้า อย่าศรัทธาญาติโยมว่า บางทีก่ำลังด่า ฟังเต๊อะเน่อ เนี่ย ก็ตังปู๊นเปิ้นบ่ว่าหื้อเฮาอะ ดีบ่ดีตุ๊หลวงมาตำหนิเฮาแหม ก็ยังบ่ผ่อเวลาพ่องเนี่ย บ่ฮู้กาเนี่ย เพราะเปิ้นเป๋นตุ๊หลวง เปิ้นเป๋นผู้บังคับบัญชา เถิงเปิ้นจะหนุ่มอย่างใด เปิ้นก็เป๋นผู้บังคับบัญชา อย่าศรัทธาญาติโยม บางทีก๋านกิ๋นก๋านตานเนี่ย ศรัทธาญาติโยม บางทีบ่ได้ด่าเต๊อะ เอามาใส่ถาดขะแล็ก ขะแล็ก บางทีตักแก๋ง บางทีบิดขนม หุย หุย เออ อาตมาขอหุยกำเต๊อะ ว่าแล้วก็ใจ๋ขึ้น อาตมาขอหุยกำเต๊อะ หุย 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 โอ้ย หัวใจ๋จะขาดอะ ศรัทธาญาติโยม กิ๋นตานแต่ละเตื้อเนี่ย ศรัทธาญาติโยมบ่ใค่เข้าใจ๋ เออ บางทีก็เฮาว่าเข้าใจ๋นะ ตังปู๊นเปิ้นห้าม ก็เขาฟั่งต๋ายหยังเนี่ย ไปว่าอย่างอั้น โยมก็เสียบุญนะ โยมก็ต้องดูเปิ้นพ่อง เออ สมัยบ่าเดี่ยวกับสมัยแต่ก่อน สมัยบ่าเดี่ยวมันเฮ่งเวลา สมัยบ่าเดี่ยวเฮาลองก็เถาะ ญาติโยมลองไปเซาะผักมาแก๋ง แล้วไปเยียะก๋านตานก่อ มันบ่ตันน่ะบ่าเดี่ยว สมัยแต่ก่อนเฮาก็ไปเซาะผัก แม่ไปเซาะผักมาเนาะ ผักหมู่เหีย ผักหมู่เหียก๊วย ผักคนกิ๋นเหียหอบ เนี่ย บางทีผักหมู่หาบนึ่ง ผักคนกิ๋นเหียหอบนึ่ง กว่าตี้จะเอามา มาเยียะกิ๋นตวย ต้มผักหมู่ตวย ป้อแม่เฮานี่นะ คนเดียวสารพัดช่าง แก๋งผักตวย ต้มผักหมู่ตวย นี่ศรัทธาญาติโยมว่า อ้าว หมู่ก็ซนจะกิ๋นข้าว เปื้อเฮากิ๋นข้าวแล้วหิงแดดเหียก่อนเกือข้าวหมู่ บ่าเดี่ยวมันตันเวลาก่อ ขนาดนักเรียนไปโฮงเฮียนยังได้ บ่ได้กิ๋นข้าว ได้ บ่ได้กิ๋นข้าวกิ๋นน้ำ ศรัทธาญาติโยม เฮาก็ต้องดูเวลาพ่อง อาตมาบ่ได้ว่าหื้อใผนะ อาตมาก็ขอบอกกับศรัทธาญาติโยมว่า บางทีมันเวลาบ่าเดี่ยวเนี่ยมันเป๋นเวลาตี้เร่งด่วน ในวัดในวาก็เฮ่งด่วน สมัยแต่ก่อนนี่ 7-8 โมงยังบ่แล้วเตื้อ บางวัดบางวาสมัยครูบาอาจ๋ารย์ สมัยหลวงปู่เจ้าครูบาสุรินทร์ สุรินโท วัดหลวงศรีเตี้ย ครูบาเจ้าคำมูล ชินวังโส วัดต้นผึ้ง ครูบาเจ้าเมืองแก้ว อินทนันโท วัดสันปูเลย ครูบาเจ้ารัตนวรญาณ วัดร้องทาน ครูบาอาจ๋ารย์สมัยก่อนนะ โอ้ย ก็เปิ้นจะหื้อโอวาท ลาต๋ำรา 8 โมง 9 โมง บ่าเดี่ยวนี่มันบ่ได้ บ่าเดี่ยวนี่เวลาจะล่วงเข้าไป 6 โมงป๋ายนี่เดือดว่าขวายแล้ว เข้าใจ๋อะต้าน เออ เนี่ย เฮาจะไปเติบเย้ย เติบเย้ยก็บ่ได้ เวลาศรัทธาญาติโยมมันบ่มี ญาติโยมพ่องเปิ้นจะไปทำงาน เออ บางพ่องใส่ บางพ่องยังบ่ได้ใส่ข้าวบาตร มาตานเขาเข้าแล้วก็ไปอะ เพราะหยัง เออ เขาขว้างหยังก็ เขายังบ่ใส่บาตรเหียก่อนเนี่ย ก็เวลาเปิ้นบ่มี เปิ้นบ่ได้อู้หยังเฮา เออ เจ้านายเปิ้นบ่ได้อู้หยังเฮา เออ คิงจ๊าหาคิงก็ออกไปเหีย มึงจ๊ามึงก็ออกไปเหีย เออ เพราะว่าเปิ้นเป๋นเจ้าเงิน อี้เต๊อะเนาะ เปิ้นเป๋นเจ้าเงิน เปิ้นว่าใดก็ได้ เปิ้นเป๋นเจ้าเงิน ศรัทธาญาติโยม ฉะนั้นเฮาก็ต้องดูกาละเวลาพ่อง เฮาจะเอาเถาเก่ามันเป๋นไปบ่ได้แล้ว บ้านเมืองมันเป๋นยุคผสมยุคประยุกต์แล้ว บ้านเมืองมันไปต๋ามยุคต๋ามสมัยมัน เออ สมัยเฮาแต่ก่อนนี่ปะเฒ่า เกี่ยวหญ้าเกี่ยวโก๋งก่อน ยามหนาวหิงแดดแต่ก่อน งัวฮ้องโบ้บ้า โบ้บ้า ยังบ่ได้ออกแรงเตื้อ ก็เดี๋ยวก่อนงัว เออ งัวดิ้นขลุบ ขลุบใค่ออกแรง ฮ้องโบ้บ้า โบ้บ้า ฟั่งต๋ายยังก็ เดือดหื้องัวอยู่นะ คนหิงแดดอยู่ หนาวอยู่ เออ ต๋ามึงบอดก้า หนาวอยู่ บ่าเดี่ยวลองก่ะ กะเดี่ยวเวลามันบ่มีแล้วเนี่ย เออ เฮาไปกุมบาตรเนี่ย ศรัทธาญาติโยม เฮาไปบิณฑบาตเนี่ย 6 โมงเกิ่งเนี่ย กาดวายหมดแล้ว ศรัทธาญาติโยม คนเข้ากาด 4 โมง 5 โมง บ่าเดี่ยวนี้เขาเต๋มกาดแล้ว เปื้อเฮาจะออกไปบิณฑบาต เปื้อเฮาจะกวาดขี้โคล กวาดอะหยังต่างๆ นานา เปื้อตุ๊เจ้าพระนายกวาดขี้โคล เออ เปื้อเฮาจะเยียะหยังแล้วอะ เปื้อเฮาไปกาดวายสุดดำแล้ว คนมีแล้ว เอ้า มาหยังควายอะ คนไปหมดแล้วอะ เอ้า มีนี่ตะเอียะเน่อ มีนี่ตะเอียะเน่อ ใส่ไปลุบๆ เอ้า มีตะเอียะเน่อ อะ แต่เจ้ายังบ่มาอะ เออ ก็เฮา ก็มันอย่างว่า ก๋านวัดก๋านวามันก็บ่ใจ้มีห้อมเดียวอย่างว่านั้นนะ ลุกมา พระเณรลุกมาก็ต้องแบ่งแผนกกั๋นละ คนนั้นกวาด คนนั้นกอบ กว่าจะใส่ขาปิ่นโตอะหยังเสร็จสรรพเรียบร้อย กว่าตี้จะทำอะหยังเรียบร้อย กว่าเฮาจะออกไปมัน 6 โมงเกิ่ง เฮาไปเจ๊า ก็ว่าเจ๊าเกิน เอ้า เจ๊าเกินบ่ได้ของกิ๋นนะต้าน มาอย่างเจ๊าน้ำเหลือ เนี่ย กับศรัทธาญาติโยมนี่ติ่งเนี่ย อาตมาก็ตวยใจ๋บ่ตันเหมือนกั๋น บางทีมาอย่างเจ๊า บางทีเฮาออกไปประมาณ 6 โมงเกิ่ง วายเกินเนี่ย กาดวายหมดอะ โอ้ ญาติโยมจะหื้ออาตมาเยียะใด จะหื้อเฮาเยียะใด นะ เออ วายล้ำบ่ได้หยังอะ บางคนบ่ฮู้เรื่องฮู้ราว แจ้ร่อนแจ้ต๋ายอยู่วัด ถ้ากะเขาตึงบ่กึ๊ดหยังลู่ ตะวันขวายต๋าเขายังบ่ผ่อเนี่ย บางทีตินะ ติแล้วยังบ่เตื้อด่าเฮานะ ทางอ้อม ต๋าเขาตึงผ่อลู่ นาฬิกาเขามีกะต๋าเขา บางทีว่าเปื้อต๋าบอดต๋าลม ว่าตุ๊เจ้าพระนาย เกินไป ญาติโยมเหย ก็บางทีวัดวาอารามมันมีตี้ต๋น แล้วมันแบ่งแผนกกั๋นเต้าใด เออ มันเยียะก๋านกั๋นมา ศรัทธาญาติโยม ก๋านสารพัด บางทีตุ๊เจ้าบอก เออ บางทีจะออกไปลำปอง ตุ๊เจ้าบอกขนไม้ไปจุกำเน่อ บางทีไปขนเก้าอี้ขนโต๊ะตั้งกำเนิด ถ้าเฮาบ่เยียะตุ๊หลวงก็ติ ตุ๊หลวงก็ด่า เฮาเยียะไป มันขวายไปหน่อย จาวบ้านด่าเมาะ หาว่าต๋าบอดต๋าลม โอ้ บางทีก็น้อยใจ๋นะ บ่ฮ้ายบ่ดีนี่บ่อยากจะอยู่นะ ศรัทธาญาติโยม คณะอาตมาดูว่านะ บ่ฮ้ายบ่ดีนะ คนใดว่าสบายเนี่ย บางคนบอก โอ้ เป๋นตุ๊เป๋นเจ้าสบาย อ้ายลองมาบวชเนาะ อาตมาตึงต๊าเขาลุก อาตมาต๊าทันทีอะ อาตมาจะฮับเป๋นเจ้าภาพหื้อ มาบวชเต๊อะ คนใดว่าอยู่วัดสบายเนี่ย อาตมาต๊าหื้อละ อาตมาจะเป๋นป้อบวชหื้อ 3 วัน 7 วันไห้เอิกๆ อะ มาเต๊อะ อาตมาตึงว่าเหรอ ใผว่าอยู่วัดสบาย มา ถ้าว่าอยู่วัดสบายมันบ่มีน้อยบ่มีหนานนะ ศรัทธาญาติโยม แต่ก็ มันบ่มีน้อยบ่มีหนานเนาะ มันมีก้าตุ๊เจ้าพระนายเป๋นครูบาอาจ๋ารย์ตะเกิงตะกาง เพราะมันม่วน มันไปมีใผสึกไป มันไปมีใผสิก ทำตำผ้าหยัง อั้นขนาดตุ๊หลวงเจ้าวัด บางที บางเตื้อบางคราวเรื่องอะหยังต่างๆ บางทีเดือดละหาใค่สิกเหง้าบ้า มันก็ออกก้ายเหมือนกั๋น มันก้ายเหมือนกั๋น บางที ติตำหนิติเตียนต่างๆ นานา บางทีตุ๊เจ้ามันก็บ่ใจ้อิฐใจ้ปูน ตุ๊เจ้าพระนายมันก็บ่ใจ้อิฐใจ้ปูน มันก็คนธรรมดาเนาะ ตุ๊เจ้าบางต๋นหาใค่สิกเหง้า เนี่ย มันใผบ่ฮู้กับใผ จะไปว่าอยู่วัดสบาย อาตมาเกยถามคนตังหลายแล้วว่า บางคนนะ โอ้ อยู่วัดสบายต้าน บ้านบ่ต้องเจ้า ข้าวบ่ต้องซื้อ ฮู้ไหนมา บางทีข้าววิดข้าวขาด แขกมากาฮ้อง ก็ต้องไปเอาของก๋าง ของก๋างอยู่ตี้ปู่ล่าม บ้านปู่ล่ามมีไหนก็จะไปต้องไป แขกมากาฮ้อง พระอาคันตุกาเปิ้นมา บัดซื้อจะใด บางทีก็ซื้อหื้อเปิ้น เฮาจะเอาแก๋งเก่าหื้อเปิ้นฉัน มันก็บ่งาม แก๋งผักแก๋งไม้มันก็บ่งาม เฮาก็ต้องประณีตหน่อย ไปเอาซื้ออาหาร ซื้อก๋วยเตี๋ยวกา ซื้อขนมเส้นกา ซื้ออะหยังกาตี้มันใหม่ๆ หน่อย เอามาหื้อเปิ้นฉัน เฮาจะเอา ต้านฉันแก๋งผักนี่เน่อ มันเหมาะก่อ มันก็เหมาะ คันเฮาไปเบิกสตางค์ ปู่ล่ามเดือดหาเหมาะ เอาไปนี่หยังกุ้มก้าเบิก ก้าน้ำเต้าใด ก้าไฟเต้าใด ตึงบ่กึ๊ดกา เนี่ย เนี่ย มันต้องอะลิงอะลอบกั๋น ศรัทธาญาติโยม มันต้องอะลิงอะลอบกั๋น ต้องเป๋นน้ำนึ่งใจ๋เดียว ต้องเข้าใจ๋กั๋นและกั๋น จะไปเอาวิโตเฮาว่า จะไปเอาวิโตเฮาว่า คือกำว่าวิโตตั๋วเนี้ย ก็คือว่าจะไปเอาความกึ๊ดเฮาว่าคนเดียว เฮาต้องแป๋งใจ๋ไหลหื้อกั๋น เปิ้นต้องก๋าน แขกพระอาคันตุกะเปิ้นมา จะเอาแก๋งหยังอะ เอาแก๋งขี้สากไปหื้อเปิ้น จอผักกาด ก็เจ้าละต้านอี้ เฮาตึงเปิ้นก็ตึงเฮา เฮาก็บ่กิ๋นก้า แก๋งขี้สากก็เอามาหื้อเฮากิ๋น สมมุติว่าเฮาไปแขก เฮาไปเฮากิ๋นก็เฮาก็บ่กิ๋น เนี่ย ก็ต้องไปซื้ออะหยังดีๆ พ่อง แก๋งจิ๊นแก๋งป๋ามาถวายเปิ้นพ่อง แก๋งตี้ดีๆ พ่อง ยังบ่ได้ก็ก๋วยเตี๋ยว ยังบ่ได้ก็ก๋วยเตี๋ยว ขนมเส้น อะหยังตี้มันดีๆ พ่อง เอาไว้หื้อเปิ้นได้ฉัน เนี่ย บางทีก็ อะหยังมีหั้นเนาะ เนี่ย ก็อะหยังมีหั้นน่ะ ก็เฮากิ๋นไปแล้ว มันเป๋นขี้สากไปแล้ว แขกพระอาคันตุกะเปิ้นมา ตุ๊เจ้าอาคันตุกะ บางทีเปิ้นเป๋นตุ๊เจ้าหน้าใหญ่ๆ ขึ้นมา เกิดเปิ้นเป๋นเจ้าคณะต๋ำบลก็ดี เจ้าคณะอำเภอก็ดี เปิ้นเป๋นเลขาก็ดีหยัง เปิ้นมาเยี่ยมวัดเยี่ยมวา เฮาจะเอาแก๋งนั้นหื้อเปิ้นกิ๋น มันก็ดูไม่ดีมั้ง มันดูไม่ดีก้า ศรัทธาญาติโยม หื้อพิจารณากั๋นดีๆ นะ ก๋านจะอยู่วัดอยู่วานี่ บ่ฮ้ายบ่ดีนี่บ่พดนะ ศรัทธาญาติโยม อาตมาเถิงว่า บ่ฮ้ายบ่ดีเนี่ย ตุ๊เจ้ามันจั้งสดตาดก๋างหาว ก็อย่างเงี้ย มันอยู่บ่ได้เพราะอย่างเงี้ย มันกดดันจากศรัทธาญาติโยมตวย กดดันจากสภาวะอะหยังต่างๆ ตวย ศรัทธาญาติโยมบ่ใค่เข้าใจ๋ตวย ฉะนั้นจะต้องอาริงอารอบกั๋น แผ่นดินธรรม แผ่นดินทอง แผ่นดินธรรม แผ่นดินทอง ต้องอยู่ พระคู่กับธรรม ธรรมอยู่คู่กับคน คนกู้ธรรม ธรรมกู้คน มันหนีกั๋นไปบ่ได้ ถ้าขาดตุ๊เจ้าก็บ่มีใผตี้จะมาแสดงธรรมหื้อกับญาติโยม ญาติโยมบ่ได้ฟังธรรม เมื่อธรรมบ่มี ญาติโยมก็จะพินาศฉิบหายกั๋นไป ฉะนั้นอาตมาฝากไว้เนอะ ฝากไว้เป๋นคติเตือนใจ๋ เอาละ ได้เวลาตี้อาตมาจะวางสายหื้อศรัทธาญาติโยมละเนาะ อู้กั๋นไปนัก อู้กั๋นไปหนา ศรัทธาตังหลายก็จัง บางพ่องอู้ไปแห่นี่ อู้นัก เนาะ หยัง โอ้ อันใดหมดเนอะ เจเจเนอะ เดี๋ยวก่อน เออ ลองหื้อหัวข้อมาหน่อยเหรอ เออ มาตี้ เออ อันนั้นถ้ากึ๊ดใจ๋ได้ ถ้ากึ๊ดใจ๋ได้ ก้อยหื้อหัวข้อมา มัน โอ้ย คนคนเดียวเนี่ย เจเจเหย คนคนเดียวนี่นะ คือจ๋ำ 10 หัว 20 หัว แล้วปัญหาฝากถามมา มันบางทีมันก็กึ๊ดบ่ได้เหมือนกั๋น อันใดถ้ากึ๊ดได้เดี๋ยวจะเอามาตอบหื้อ เออ ถ้ากึ๊ดได้เดี๋ยวจะเอามาตอบหื้อ อ้าว วางสายแล้วเนอะ 083-761-1775 083-761-1775 เอา ศรัทธาญาติโยมเปิดโอกาสหื้อโทรมานะ โอ้ เอาข้อความมาเอาเนี่ย โอ้ ต๋ายละ โอ้ โอ้ เจริญปอน ยายน้อย อ้าว ว่าไปเลยยายน้อย มีวันนึ่งนั้นก็ได้มาหันเฒ่าปากั๋นไปสู่อาราม มีผ้าสีเหลืองสดใสงาม สีเหลืองอร่ามกว่าเก่า เอาไปถวายพระสงฆ์องค์เจ้า พระสงฆ์เจ้าเทศน์ อันเปิ้นมอบผ้าถวายประเคน อันนี้เป๋นข้าพเจ้า นางขอไปตานยามเช้า เอาไปเที่ยว เพราะนางอยากไปขอแลเหลียว มีผ้าเดียวเอา ยินดียายน้อย ขอบคุณเน่อ ยายน้อย ญาติโยมโทรเข้ามาเน่อ เจริญปอน โอ้ ไหว้สาครับ หลวงพ่อ อ๋อ ครับ ครับผม ครับ ครับ อ๋อ ครับผม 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 ครับ ครับ ครับผม ครับผม กฐินวันตี้ 19 ครับ ปัดเท้า ครับ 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 ไหว้สาครับ หลวงพ่อ ครับผม หลวงพ่อมานิษฐาวาส 837611775 เจริญปอน โอ้ อุ๊ยหนานประเสริฐมาแล้ว ครับ สีคำเรดิโอ นั่นนะ นั่นนะ ครับ ยินดีป้อนอุ๊ยหนานเน่อ ยินดีเน่อ อุ๊ยหนานประเสริฐ นาน้อยนาแดง เออ ครับ อ้าว ยินดีเน่อ อุ๊ยหนานประเสริฐ นาน้อยนาแดง จังหวัดน่านนะ เออ อ้าว 0837611775 เจริญปอน หา ยายพรว่าหยังก่อ เออ มาได้ เอา ได้ยิน ได้ยิน มันมี เพราะว่า เออ เนาะ อันนะ เอ้ย ขอบคุณอันยายพรตี้บอกเนาะ เออ ครับ กึ๊ดเติงหาเสมอเน่อ ยายพรเน่อ เจ้า อ๋อ กะ อ๋อ 18 19 เหมือนกั๋น โอ้ โอ้ งานแต๊ งานติดงานแต๊ ยายพรแต๊ เออ งานติดงาน งานติดงานบ่ อ้าว อยู่ดีมีสุขเน่อ ยายพร ร้องงัวแดงสันก๋ำแปงเจียงใหม่ ญาติโยมโทรมา 083-761-1775 083-761-1775 อ้าว โทรเข้ามาเน่อ ตะกี้ตี้พลาด ตี้บ่ได้โทรเข้ามา มีก็มา โทรเข้ามาอู้มาจ๋ากั๋น ถ้าได้มาหังโยมหังลู่กั๋นนี่นะ ถ้าได้มากั๋นลู่กั๋น โต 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 ม่วนแต๊เน่อ จ๋นปอฮับปอบ่ตันน่ะ เออ แล้วมันอย่างว่านะ เฮาใจ๊สายเดียว เจริญปอน เออ วันนี้อยู่ตึก 6 โมง แม่เหย เออ วันนี้แตนเปิ้น แตนเปิ้น เออ 5 6 ธันวาเน่อ ปากั๋นมาเน่อ นางแลนะ เออ เอา เผื่อนั้นบ่นัดบ่วายเจ้าเนาะ เออ อ๋อ กะ เออ เดี๋ยวว่านางแลปุ้นก็มีบ่นัดอี้นะ เอา จะพอ แม่เอามาเป๋นโฮงตานบ่ได้ อ๋อ กะ ครับ ยินดีแม่เน่อ แม่พิสมัย นี่กะ เนาะ เออ เอ๊ะ แม่หยังก็แม่เย็น แม่ศรี หลายต้านอยู่นะ แม่สมบูรณ์ ลุกละกา แม่อารี ลุกละกา เนี่ย แม่กร แม่กรไม่ได้ยินหลายวันแล้ว แม่กรหายไปไหน เออ แม่กรกมลนะ แม่พรป่าเศร้า ป้อหลวงพงษ์ป่าซาง เออ ยายจันทร์เรือนใส กึ๊ดเติงหาเน่อ ยายจันทร์เน่อ แม่เดือนเพ็ญพิมพ์วางเขา แม่กันดาศรีเนตร กึ๊ดเติงหาเสมอเน่อต้านเน่อ เน่อ เจริญปอน แม่หยัง โอ้ แม่น้อยอุตุดี บ้านไร่นาน้อย เออ แม่หายไปไหน ฟังอยู่ เออ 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 บ่ได้โทร แต่ฟัง ฟังตลอดเนาะ เออ ยินดีอี่แม่น้อยเน่อ เจ้า บ้านไร่นาน้อย ลำปาง เออ นะ เอา มาโกมกั๋นแหมแล้ว โกมกั๋นแหมแล้ว เอ้ย อ่ะ คนใดก็ใค่ได้วันดีได้ไหมแต่ เออ เอา อยู่ดีมีสุขเน่อ แม่น้อย อ่ะ อยู่ดีมีสุขเน่อ อ้าว ยินดีเน่อ แม่น้อยอุตุดี บ้านไร่นาน้อย เอ แม่ศรีกุล เจริญปอน ม่ศรีเนาะ ว่าจะใดฮะ เออ น่ะก่ะ อ๋อ บ่ใค่ว่างเนาะ เออ ก็บ่เป๋นหยังเน่อแม่เน่อ มันบ่ว่างเนาะ อ้าว อ้าว อยู่ดีมีสุขเน่อแม่ เวลาลูกเณรหมดพอดีเนาะ เจ้า เวลาหมด หมดเวลา อ้าว เมื่อเวลาหมด อาตมาปิดเครื่องก่อน เออ ก็ศรัทธาญาติโยมเน่อ อย่าไปลืมเน่อ วันอาทิตย์หน้านี้อาตมาบ่ได้มานะ เพราะอาทิตย์หน้าเจเจบ่อยู่ อาตมาจะคืนเวลาตางสถานีเนาะ เพราะอาตมาบ่ได้จัด แล้วก็งานของท่านอาจารย์วรรณชัย ชยานันโทเน่อ กำเดียว เปิ้นจะมาอู้มาจ๋าหื้อศรัทธาญาติโยม ว่างานกฐินเปิ้นวันตี้ 18 19 นี้ เรื่องอย่างใดมา เปิ้นจะมาอู้หื้อฟังเน่อ แล้วก็งานนี้ก็อาตมาอันใดผิดไป อาตมาอู้อันใดผิดไปก็ขอสุมาอภัยเน่อ เอาละ อู้ไปอู้มาเสียงจะบ่มีแล้ว ศรัทธาญาติโยมเหย แอบไปติ๊กๆ แล้วหั้น ฟังไปฟังไปเสียงฮัดเข้าฮัดเข้าอะ เอ้ย อาตมาจะไปฉันน้ำฮ้อนก่อนเน่อ ก็เดี๋ยวฟังท่านอาจารย์วรรณชัย ชยานันโท เสียงธรรมจากยอดดอยเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง